އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު ވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ފަށަމާ. ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަމުން އަނެއްކާވެސް މުޅިން އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަޅުމެން ދެމީހުން. މިއަދަކީ ހަފްތާއިން އަންގާރަ ދުވަސް، އެހެންނޫންތޯ؟ ހަފްތާއިން އަންގާރަ ވީމަ އޭޕްރީލް މަހުން މިއަދު މީ 7 ދެއްތޯ؟ އާދެ، އޭޕްރީލް މަހުން މިއަދަކީ 7، ޝައުބާން މަހުން މިއަދަކީ 14. އެހެންވީމަ މި އިރުވައި މޫސުމުގެ ރޭ ވަނަކަތުން މިއަދު ވާނީ މި 13 ދެއްތޯ؟ 13 ދެއްތޯ ވާނީ. އެހެން މިއަދުން ފެށިގެން ރޭވަން ނިންމާލާނީ. އާދެ، މާދަމާ އާ ނަކަތެއް ފަށާނެ. މާދަމާ އާ ނަކަތެއް ފަށާނީ. މާދަމާ އެއީ އާ މޫސުމެއް އަނެއްކާ. އާ މޫސުމެއް. އެހެން ނޫންތޯ؟ މާދަމާއަކީ މި ހުޅަނގު މޫސުން ފަށާ ދުވަސް. އަދި ހުޅަނގު މޫސުމުގެ ފުރަތަމަ ނަކަތް މި އެއީ ކޮން ނަކަތެއްތޯ އެއީ؟ އައްސިދަ. އައްސިދަ. އައްސިދާގެ ފުރަތަމަ ދުވަސް މި މާދަމާ މި ފަށައިގަންނަނީ. އެހެން ނޫންތޯ؟ އެހެން. ދެން ހުޅަނގު މޫސުމުގަ މި އޮންނަނީ ޖުމްލަ މި 18 ނަކަތް ދެއްތޯ؟ 18 ނަކަތް. ދެން ޖުމްލަ މި އޮންނައިރުގަ ހުޅަނގު މޫސުން ދެމިގެން ދާނެ މިއަހަރުގެ ޑިސެމްބަރު މަހުގެ 9 ވަނަ ދުވަހާ ހަމަޔަށް. 9 ވަނަ ދުވަހާ ހަމަޔަށް މި ގޮއްސަ ދެން ފަށާނީ އަނެއްކާވެސް އިރުވައި ނަކަތް އޮންނާނީ. އިރުވައި މޫސުން އޮންނާނީ. އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންގެ މި އަވަސްގެ މި ފަށަމާ ޝޯ އަޅުގަނޑަށް ފަށައިގަނެވުނީ ވެސް މި ދެ މޫސުން ބެދޭ ހިސާބެއްގަ ކަންނޭނގެ ދެއްތޯ؟ ހުޅަނގު އަހަރުގެ ޑިސެމްބަރު ހިސާބު ދެއްތޯ؟ ނޮވެމްބަރު ފަހުކޮޅުގަ 26 އަޅުގަނޑު ހަނދާން. ހިސާބުން ފަށައިގަނެވުނީ ދެއްތޯ؟ އެހެން. ދެން މާދަމާ މި ފަށަނީ އައްސިދަ ނަކަތް. ރޭވަން ނިންމާލާފަ އައްސިދަ ނަކަތް މި ފަށަނީ. އައްސިދަ ނަކަތުގެކީ އަޅުގަނޑު ކުރީ ދުވަހަކުވެސް ދަންނަވާލިހެން މި ދަނޑުވެރިކަމުގެ ވެސް ނަކަތެއް، އަދި މަސްވެރިކަމުގެ ވެސް ނަކަތެއް. ހޫނު މިން ހަމަ މިހާރުވެސް މިހިރި ގޮތަށް މި ހުންނާނެ ހުޅަނގު މި ފަށައިގެންކަމުގަ ވިޔަސް މި ހުންނާނެ. ދެން އެހެން ނަމަވެސް މި މޫސުމުގަ ހަމަ އާދަޔާ ޚިލާފަށް މަސްވެރިކަން ހަމަ ރަނގަޅު ވާނެ މި މޫސުމުގަ އިނގޭތޯ. ދެން މި އެންމެ މުހިއްމު އެއް ވާހަކައަކީ، އައްސިދަޔާ ގުޅޭ އެންމެ މުހިއްމު އެއް ވާހަކައަކީ، އޮންނާނެ މި ބިލެއް ކައްޓަލަ ދެނެވަޑައިގަންނަވަންތޯ؟ ބިލެއް ކައްޓަލަ ވެސް ކިޔާނެ، މަތިވަށް ކައްޓަލަ ވެސް ކިޔާނެ، ދެން ގޮސް މި އަދި ވެޔޮ ކައްޓަލަ ވެސް މި އައްސިދަ ކައްޓަލަ ވެސް ކިޔާ އައްސިދަ ކައްޓަލަ ވެސް ބައެއް މީހުން ކިޔާނެ. އަޅުގަނޑުމެން ރަށުގަ ކިޔަނީ އައްސިދަ ކައްޓަލަ. ދެން ޔައުނީ ގިނަ ރަށްރަށުގަ އެކަމު ކިޔަނީ މި މަތިވަށް ކައްޓަލަ. މަތިވަށް. މަތިވަށް ދެނަސް ބިލެއް ކައްޓަލަ ކިޔާ ހިސާބު ކައްޓަލަ ކިޔާ މީހުން ވެސް އުޅޭ، ދެން ވެޔޮ ކައްޓަލަ ކިޔާ މީހުން ވެސް އުޅޭ. އެކަމަކު ވެޔޮ ކައްޓަލަ ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއީ އެހާ ރަނގަޅު ނަމެއް ހެންނެއް. ހުރިހާ ކައްޓަލައެއް ވެސް އޮންނަނީ ވެލުގަ. ވެލުގަ. އެކަމަކު މި ކައްޓަލައިގެ ތަފާތަކީ މަތީގަ އޮންނަނީ ދެއްތޯ؟ މި ޖުމްހޫރީ މޭވާ އަޅާ ގޮތަށް. މަތިވަކިން އޮންނަ. ދެން މީގަ އެންމެ މުހިއްމު، އަނެއް މުހިއްމު ޕޮއިންޓަކީ މި އައްސިދަ ކައްޓަލަ އިނގޭތޯ؟ އައްސިދަ ކައްޓަލަޔަކީ ވަކި މޫސުމެއްގަ ވަކި ދުވަހެއްގަ ކުރިފަޅާ އެއްޗެއް. ހަމަ އައްސިދައިން އެއްދުވަހުގަ މި އައްސިދަ، މި ކައްޓަލައެއް ކުރި ފަޅާނީ އާންމު ގޮތެއްގަ. ކުރި މި ފަޅާ ގޮތަކީ ކިތަންމެ ޒަމާނެއް ވިޔަސް، މި ކިތަންމެ ބޮޑަށް ބަންދުކޮށްގެން ގެންގުޅުނު ކަމުގަ ވީ ނަމަވެސް، ބަންދު ފޮއްޓަށް ލައިގެން ގެންގުޅުނު ކަމުގަ، ފޮށީގެ އެންމެ އަޑީގަ ބާއްވާފަ އޮތް ކަމުގަ، ގޯނި އޮޅާފަ ބޭއްވި ކަމުގަ ވިޔަސް، އައްސިދައިން އެއްދުވަހު އޭތި ހުޅުވައިގެން ބަލާލާއިރު އިންނާނީ ކުރި ފަޅާފަ އިންނާނީ. އެއީ ލޮނަށްލާފަ ބާއްވާފަ ނަގާފަ މި ނޫނީ ލޮނު އަޅާފަ ބާއްވާފަ ނެގިޔަސް މައްސަލައެއް ނެތް. މި ދެފަޅިއަށް ފަޅާލާފަ ބާއްވާފަ މި ނެގިޔަސް މައްސަލައެއް ނެތް. އައްސިދައިގެ އެއްދުވަހު ބަލާލާއިރު އޮންނާނީ ކުރި ފަޅާފަ އޮންނާނީ. މީ އަނެއް ޓެސްޓު ކޮށްލަން ރަނގަޅު މި އެއްޗެއް. އަދި ލެބޯޓަރީއަކުން ޓެސްޓު ކޮށްލަން ވެސް ރަނގަޅު، ތަހުލީލެއް ކޮށްލަން ވެސް ރަނގަޅު ކަމެއް ދެއްތޯ؟ ދިރާސާއެއް ކޮށްލަން ކިހިނެއްތޯ މި ވަނީ؟ ކިހިނެއްތޯ އެ ވަނީ ދެއްތޯ؟ އެ ބަލާލަން ވެސް ހަމަ މި އެ އައްސިދަ ކިޔާ، އައްސިދަ ކައްޓަލަ ކިޔާ ސަބަބަކީ ވެސް އެހެން ނޫންތޯ؟ ދެން މިއަދުގެ މޫސުން ކިހިނެއްތޯ އަސްލު މިއޮތީ؟ މޫސުން އުތުރާ ދެކުނުގެ ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު ފޯރާނެ، ގުގުރުން އެކަށީގެންވޭ. މެދުތެރޭގެ މޫސުން އާންމުގޮތެއްގަ ރަނގަޅުވާނެ. އިރު އުތުރާ އިރުން ގަޑިއަކު 3 މޭލާ 10 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ކަނޑުތައް މިއަދުވެސް އާދައިގެ ވަރަކަށް މަޑުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ލަފާ ކުރެވެނީ އިނގޭތޯ. އެހެންވީމަ އިރުވާ ނިމި ހުޅަނގާ ހިސާބަށް އާދެވުނުއިރުގަ އެޑަމް ދެންމެ އިޝާރާތް ކުރެއްވި ފަދައިން ދެ މޫސުން ބެދޭ ހިސާބަށް އަޅުގަނޑުމެންނަށް މި އާދެވުނީ. މި އާންމު ގޮތެއްގަ މި އައްސިދަ ފެށުމުގެ ކުރިން މި އަޅުމެން އާންމުކޮށް މި ގުނާލާ ހައެއްކަ އަށެއްކަ ދުވަސް ވެގެން ދާނީ ހުޅަނގަށް ވަރަށް ބޮޑަށް މި ރަމްޒުކޮށްދޭ ދުވަސްތަކަކަށް ދެއްތޯ. މޫސުން ބައެއްފަހަރު ގޯސްވެ، އިރުވައިގެ އަސަރުތައް ކެނޑި، ހުޅަނގު ފެށޭކަމުގެ އަސަރުތައް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ފެނިގެން ދާނެ. އެހެންވީމަ، މިއަދު ކޮންމެސް ވަރަކަށް ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު ފޯރާނެ. އެ ކެރީގެ އަސަރު ފޯރާ ވަގުތު ގުގުރުމަކީ ވެސް އެކަށީގެން ވާކަމެއް. ދެން އާންމު ގޮތެއްގަ އެހެންނަމަވެސް، މެދުތެރޭގެ މޫސުން ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މިއަދު ލަފާވަނީ އިނގޭތޯ. ދެން މި ތާރީޚު ދެއްތޯ؟ ތާރީޚު ދެއްތޯ؟ ތާރީހު މިއަދު ހަމަ ރަނގަޅު ތާރީހެކޭ. ދެއްތޯ؟ ފުރަތަމަ ކަމަކަށް ބަލާލަމާ ހިންގަވާ އެޑަމް، މި މޫމިނާ އަބްދުލް ގައްޔޫމް އިއްޔެ އަވަހާރަވި، އެހެން ނޫންތޯ؟ ދެ ވާހަކަސް ދައްކާލަން ޖެހޭނެ ދެއްތޯ؟ މޫމިނާ އަބްދުލް ގައްޔޫމް މި އަވަހާރަ ވެއްޖެ ދެން. އެއީ ވަރަށް ހިތާމަވެރި ޚަބަރެއް. މޫމިނާ އަބްދުލް ގައްޔޫމަކީ ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމްގެ މި އެއްބަނޑު އެއްބަފާ މި ކޮއްކޯފުޅު. ދެން އެ އަދި މައުމޫން އަބްދުލް ގައްޔޫމްގެ ކޮއްކޯފުޅަށް ވާއިރުގަ އެއީ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ދައިތާފުޅު. ދެން އަދި ކުރީގެ ވަޒީރުން ކަމަށްވާ މި އޮނަރަބަލް އަލްއުސްތާޛް އަބްދުﷲ ހަމީދާ އެމަނިކުފާނުގެ ދަރިކަލުން އެއީ ކުރީގެ ޕްލޭނިން މިނިސްޓަރ ހަމްދޫން ހަމީދުގެ މި ވެސް މި ދައިތާފުޅު އެއީ. ހަމީދުގެ ވެސް މި ދައްތަ. ދައްތަ. އަދި މި ހަމްދޫން ހަމީދުގެ މި ބޮޑު ދައިތަ، އެހެން ނޫންތޯ؟ އަދި ކުރީގެ ވަޒީރު މި ކޮންބޭފުޅެއްތޯ އެއީ، މި ސައިންސް މިނިސްޓްރީ ހިންގެވި ކުރިން. އެ މި މިދުހަތު ހިލްމީ. މިދުހަތު ހިލްމީގެ ވެސް މި ބޮޑު ދައިތަ އެއީ. ދެން އަދި އޭގެ އިތުރުން މި އަދީލް ޖަލީލާ އަސީލް ޖަލީލްގެ މި މަންމާފުޅު އަދި މިހާރު މި އެފްއޭއެމްގެ ރައީސް ބައްސާމް އަދީލް ޖަލީލްގެ މި މާމަ ދެއްތޯ؟ ދެން މި މޫމިނާ އަބްދުލް ގައްޔޫމަކީ އެއީ މި ދިވެހި ބަހާ މި އަދަބިއްޔާތަށް މި ޚިދުމަތް ކުރެއްވި މި ބޭފުޅެއް. އެކަމަނާ މި ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތް ކުރާ ގައުމީ މަރުކަޒުގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ކަމުގެ މަޤާމުގަ ހުންނަވައިގެން ފަތްތޫރަ މީގެ ކަންކަން ބެއްލެވުމުގެ މަސައްކަތް މި ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން މި އަނެއް ކުރެއްވެވި. އަދި އޭގެ އިތުރުން މި ބައެއް އެކްސްކަވޭޝަންތަކުގަ މި ރަށްރަށަށް ވަޑައިގެން އެ ތަންތަން ބައްލަވާ މި ހިމާޔަތް ކުރަން ޖެހޭ ކަންކަން ހުއްތޯ ބައްލަވާ އެ ކަންކަން ވެސް ކުރެއްވެވި. އަދި އޭގެ އިތުރަށް މި އަމީރު އަޙްމަދުގެޔާ މި އަމީނިއްޔާ ސްކޫލްގެ ޓީޗަރެއްގެ ގޮތުގަ ވެސް މި މަސައްކަތް ކުރެއްވި. އެންމެ ގިނަ ދުވަހު އެންމެ ޝައުގުވެރިކަމާއެކީ އަޅުގަނޑަށް މި ފެނުނީ އެކަމަނާ މަސައްކަތް ކުރެއްވިތަން މި ފެނުނީ ގަލޮޅު އަވަށު އޮފީހުގެ އަވަށު ވެރިޔާގެ އެހީތެރިޔާގެ މަގާމުގަޔާ އަދި މި އެ އޮފީހުގެ އެހެން ބައެއް މި މުހިންމު މަގާމުތަކުގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ރިޓަޔާ ކުރެއްވުމާ ހަމަޔަށް ވެސް އުޅުއްވެވި މި ގަލޮޅު އަވަށު ވާހަކަ މާލެ ސިޓީ ކައުންސިލް އުފެދުމުގެ އެއް އަހަރު ކުރިއަށް މި މުނިސިޕަލިޓީ ޒަމާނުގެ މާލެ އަވަށު އޮފީސްތައް ހުރިއިރުގަ، އަވަށު އޮފީސްތައް އުވާނުލާ ހުރި ގަލޮޅު އަވަށު އޮފީސް ހުރިއިރުގަ މިހާރު މިހުރީ ނޫންތޯ، މި މާލެ ހިޔާ ކުރިމަތީގަ އެ ގަލޮޅު އަވަށު އޮފީސް ހުރިއިރުގަ މި އެކަމަނާ މި ގަލޮޅު މަދަރުސާ ޖެހިގެން އޮންނަ މި ބިމެއްގަ އެކަމަނާ މި ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރެއްވި. ދެން މޫމިނާ ހަލީމަކީ އެއީ މި ވަރަށް ހިތްޕުޅު ތިރި، ވަރަށް އޯގާތެރި، ވަރަށް މަޑުމައިތިރި، ހިތްހެޔޮ މި މަޖާ މިޒާޖެއްގެ މި ބޭފުޅެއް، އެހެން ނޫންތޯ؟ ދެން މި ވަރަށް ކާރިކާރީގަ މި އެ އަވަހާރަވީ ފާތުމަތު ޖަމީލާ، މޫމިނާ އަބްދުލް ގައްޔޫމާ ދެބޭފުޅުންނަކީ މި ދެ އާއިލާއެއްގެ އަދި އުމުރުގެ ގޮތުން ވެސް ކުޑަކޮށް ތަފާތެއް މި ހުރިކަމަށް، އަނެއް އަވަހާރަވިއިރުގަ މި ފާތުމަތު ޖަމީލުގެ އުމުރުފުޅަކީ 80 މި އަހަރު، މޫމިނާ އަބްދުލް ގައްޔޫމްގެ އުމުރުފުޅަކީ މި 79 އަހަރު. އެހެން ވަރަށް ކައިރި އުމުރުގެ ގޮތުން ވެސް. މި ދެބޭފުޅުންނަކީ ވަރަށް އެކުވެރި މި ގާތް ގުޅުމެއް މި ބޭއްވެވި މި ދެބޭފުޅުން އެއީ މި މެދުތެރޭގަ އަހަރުތަކު ތެރޭގަ. ދެން މި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމްގެ ވެރިކަމުގެ ކުރީކޮޅުގަ މި އަންހެނުންގެ ހަރަކާތްތަކުގެ ތެރޭގަ މޫމިނާ އަބްދުލް ގައްޔޫމާ މި ފާތުމަތު ޖަމީލާ ވަރަށް އެއްކޮށް މި ހަރަކާތްތެރިވެވަޑައިގެންނެވި. ފަހުން ފަހުން އައިސް އާންމުންގެ ތެރެއަށް މި މޫމިނާ އަބްދުލް ގައްޔޫމް ފެނިވަޑައިގެންނެވީ ވަރަށް މަދު ހަފްލާތަކެއްގެ ތެރޭގަ. އެއް ހަފްލާއަކީ މި ކޮއްކޯފުޅު އަބްދުﷲ ހަމީދު އަވަހާރަވެގެން ބޭއްވި ތައުބީނުގެ ޖަލްސާ. އެއީ މި ފެނިލުމެއް. އަނެއް ފެނުމަކީ މި ރަސްފަންނުގެ ބޭއްވި އިސް ރަށްވެހިންގެ މި ޖަލްސާގެ ތެރޭގަ ވެސް މި ރައީސް ޔާމީނު އަރިހުގަ މި ބައިވެރިވެވަޑައިގެންނެވި، އެކަމަނާ ބައިވެރިވެވަޑައިގެންނެވި. ދެން ވަރަށް މި ތަފާތު މި ހިތްހެޔޮ މަޖާ މިޒާޖެއްގެ ބޭފުޅެއް. އެކަމަނާ އަވަހާރަވުމުގެ ހިތާމައިގަ މި އަޅުގަނޑުމެން އަވަސްގެ ފަރާތުން ބައިވެރިވަން. އެ އާއިލާއަށާ މި އެ އާއިލާއަށް ތައުޒިޔާ ދެންނެވުމާއެކީގަ އެކަމަނާގެ މި ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި އަޅުގަނޑުމެން މި ދުޢާ ކުރަން. ދެން އެ އާއިލާގަ މި ވަރަށް މި ގައުމަށް ވަރަށް ޚިދުމަތްތެރި، ދިވެހިންގެ މެދުގަ ވަރަށް މަޤްބޫލު ބޭފުޅުން މި ހިމެނިވަޑައިގަންނަވަނީ ދެއްތޯ؟ މި ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމަށް ބެއްލެވި ކަމަށް ވީނަމަވެސް، އޮނަރަބަލް އަބްދުލް ހަމީދަށް ބެއްލެވި ކަމަށް ވިޔަސް އަދި ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމަށް ބެއްލެވި ކަމަށް ވީނަމަވެސް، ދެން މީގެ ތެރެއިން އެއީ މޫމިނާ އަދި މައުމޫން އަދި ހަމީދު މި ތިން ބޭފުޅުންނަކީ މި އެއްބަނޑު އެއްބަފާ ތިން ބޭފުޅުން. އެހެންނޫންތޯ؟ ދެން ރައީސް ޔާމީނަކީ އެއްބަފާ ބޭފުޅެއް. 80 ވަރަކަށް އަހަރު، ދެން 79 ވަރަކަށް އަހަރުގަ މި މޫމިނާ މި ދުނިޔެއަށް އަލްވަދާޢު ވިދާޅުވެފައިވާއިރުގަ މި ވަގުތަކީ މި ރައީސް ޔާމީން ޖަލުގަ ހުންނެވި ވަގުތެއް. 5 އަހަރުގެ ޖަލު ހުކުމެއްގަ. ދެން އެކަން ވެސް އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލަން ބޭނުން. އިނގޭތަ؟ ތާރީހީ ގޮތުން އެބައޮތްތޯ؟ ތާރީހީ ގޮތުން މިއަދަކީ ވެސް ވަރަށް މުހިއްމު ދުވަހެއް. އިނގޭތޯ؟ ތާރީހީ ގޮތުން މިއަދު މި މުހިއްމުވާ މި ސަބަބަކީ މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ އެންމެ މި އިންޑަސްޓްރީއެއްގެ ވާހަކަ ދެއްތޯ؟ އެއީ ޓޫރިޒަމްގެ ވާހަކަ. ޓޫރިޒަމަށް ބަރޯސާވެގެން ތިބި ތިބުމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދެން 1972 ވަނަ އަހަރު މި ވަރަށް މި ދުވަހަކީ އެއީ އޭޕްރީލް މަހުގެ 7 ވަނަ ދުވަސް. އެހެންނޫންތޯ؟ އޭޕްރީލް މަހުގެ 7، 1972 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ މި މަސްވެރިކަން މި ބޭރަށް ފުޅާކުރުމުގެ ގޮތުން، އަދި ދިވެހިރާއްޖޭގެ މަސްވެރިކަން އެހެން ލެވެލްއަކަށް ގެންދިޔުމުގެ ގޮތުން، ޖަޕާނުގެ މަރުބޭނި ކުންފުންޏާ އެކީގަ ދިވެހި ސަރުކާރުން ރޯމަސް ގަތުމުގެ އެއްބަސްވުމެއްގަ ސޮއެކޮށް، ޖަޕާނުގެ މަސްބޯޓުތައް ދިވެހިރާއްޖޭގެ ބަނދަރަށް ވަދެ، މަސް ކިރުވުމުގެ މަސައްކަތް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ކުރަން ފެށި، މި ހޮކޯމާރު މި ބޯޓުތަކުގަ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ. މި އެ ބޯޓުތަކަށް މަސް ކިރުވަން ފެށުމާ އެކީގަ އައި ފޯރީގަ މި ކިޔާ ލަވައެއް މިހާރު ހަނދާން ހުންނާނެ ބައެއް ބޭފުޅުން. ހޯކޯ ނަންބަރު 37 އަދި ހޯކޯމާރު މި 30. އެހެންނޫންތޯ؟ ބޭނި މަސްކޮޅު ދޭ ކިރާލާ ވަގުތުން ފައިސާ ދޭ. އެހެންނޫންތޯ؟ މިހާރު އަޅުގަނޑުމެން މި ކިޔަނީ މި މަސްކޮޅު ކިރީމަ އެތައް ޒަމާނެއް ވާއިރު ވެސް މި ފައިސާ ނުލިބޭ މިހާރު މި ކިޔަނީ. އެހެންނޫންތޯ؟ އޭރު މި ކީ ހޯކޯ ނަންބަރު މި 37 އަދި ހޯކޯމާރު 30ހާ ބޭނި މަސްކޮޅު ދޭ ކިރާލާ ވަގުތުން ފައިސާ ދޭ. އެހެންނޫންތޯ؟ ކިޔާ ފުރިހަމަތޯ؟ ފަރިއްސެއް ގޮތަށް ކިޔަމުން ދެން މި އެހެންވީމަ މިހާރު ވެސް މި މަރުބޭނި ކުންފުނި އެބައޮތް. އަޅުގަނޑުމެންނަށް އެއީ ހަނދާނަކަށް ވީ ކަމުގައި ވީނަމަވެސް ދުނިޔޭގެ މަތީ ފެންވަރުގަ، އިންޑަސްޓްރިއަލް ލެވެލްގެ ވަރަށް މަތީ ފެންވަރުގަ ޖަޕާނުގެ ޓޯކިޔޯއަށް ނިސްބަތްވާ މަރުބޭނި ކުންފުންޏަކީ 1918 ވަނަ އަހަރު އުފެއްދި ކުންފުންޏެއް. އެ ކުންފުނި ހަމަ މިއަދުވެސް އެންމެ ފުރިހަމަ ގޮތުގަ އެންމެ ޒަމާނީ ޓެކްނޮލޮޖީއާ އެކީގަ މަސްވެރިކަމާ މި ދަގަނޑުގެ ވިޔަފާރިއާ، ކޮންކްރީޓާ، މި ގޮސް މި ބްރިޖު އެޅުމާ، ބައިވަރު ކަންކަން ކަމުގަ ހަމަ މި މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އަދި ވަރަށް މުހިއްމު ތާރީހަކަށް މިއަދު މި ބަލާލެވުނީ. އަޅުގަނޑުމެން އަލުން މަސްވެރިކަން އެއީ ވަރުގަދަ އިންޑަސްޓްރީއެއްގެ ގޮތުގަ މި ވަރުގަދަ ކުރަން އެބަ ޖެހޭ އެ ކަންބޮޑުވުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުންދާ ދުވަސްވަރެއްގަ. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ދުނިޔެއަށް މި އައި އިޤްތިޞާދީ ކްރައިސިސްއާ ގުޅިގެން އަދި ރާއްޖެއަށްވެސް ބަދަލުތަކެއް އަންނަން ޖެހޭކަން މިހާރު މިއޮތް ހާލަތުން އަންގަދީފަ ވާތީވެ، ކުރިއަށް އޮތްތާގައި ކަމާ ގުޅޭގޮތުން ތަންކޮޅެއް ރަނގަޅަށް މި ސަރުކާރުތަކުން ވިސްނާ ވަޑައިގަންނަވާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު ޕްރޮގްރާމް ފަށާނަން އިނގޭތޯ. މިއަދު ޕްރޮގްރާމް ފަށާނީ ފާހަގަކޮށްލެވޭ އަގުހުރި ބަސްކޮޅަކުން. ގިޔާމަތްވާ ދުވަހު މާސިންގާ އުޑުތައް ފަޅަފަޅައިގެން ގޮސް ކުދިކުދިވެގެން ދާ މަންޒަރު ހިތަށް ގެނެވޭ ހެއްޔެ؟ ބިންމަތީގަ ގަދަފަދަޔަށް ސާބިތުވެފާހުރި ބޮޑެތި ބިޔަ ފަރުބަދަތައް ބިމުން އުފުރިގެން ގޮސް ފުނޑުފުނޑުވެ ލުއި ކަފަކޮޅުތަކެއް ފަދައިން މީސްތަކުންގެ ބޯމަތީގަ އެނބުރެމުން ދާ މަންޒަރު ތަޞައްވަރު ކުރެވޭ ހެއްޔެ؟ މީސްތަކުންގެ ބޯމަތީގަ މިވާ އިރު އެބައިމީހުންގެ ބޮލާ ދާދި ކައިރިއަށް ތިރިވެ، ގާތްވުމުގެ ސަބަބުން އެވާ ގަދަ ހޫނަށް ކެތްނުކުރެވިގެން އުޅޭނޭ ގޮތް ވިސްނުމަށް އާދޭ ހެއްޔެ؟ އެދުވަހުގެ ޙާލަތު ހިތަށް ތަޞައްވަރު ކުރުމަށްޓަކާ އެދުވަހުގެ ހުރިހާ ކަމެއް މިލްކުވެވޮޑިގެންވާ، ދެނެވޮޑިގެންވާ، ޖައްބާރުވަންތަ ﷲ ގެ ވަޙީ ބަސްފުޅު ކަނުލާ އަޑުއަހާށޭ. އެކަލާނގެ ވަޙީކުރެއްވި ބަސްފުޅެއްގެ މާނާގާވޭ. ފަހެ ގަދަފަދަ އަޑު އަތުވެއްޖެ ހިނދެއް. އެއީ މީހާ އޭނާގެ އަޚާގެ ކިބައިންނާ، އޭނާގެ މަންމަޔާ ބައްޕަގެ ކިބައިންނާ، އޭނާގެ އަނބިމީހާޔާ ދަރިންގެ ކިބައިން ފިލަންދާ ދުވަހެއް. އެއުރެންކުރެ ކޮންމެ މީހަކަށް އެދުވަހު އަވަދިނެތި ކުރާނޭ ކަމެއް އެދުވަހުން ވޭ. އެދުވަހު ކޮންމެ ނަފްސެއްވެސް ވާނީ އެ ނަފްސެއްގެ ސަލާމަތާގެން މަޝްޣޫލުވެގެން. ކޮންމެ ނަފްސެއްވެސް ގޮވަމުން ދާނީ ނަފްސީ ނަފްސީ. ކޮންމެ މީހަކުވެސް ބޭނުންވާނީ އެމީހެއްގެ އަމިއްލަ ނަފްސު ސަލާމަތްކުރުމަށް. އެދުވަހު ހުރިހާ ކަމެއްގެ ބާރު ލިބިވޮޑިގެންވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޤިޔާމަތްދުވަހު ކޮންމެ މީހަކުވެސް ﷲ ގެ ދަރުބާރަށް ޙާޟިރުވާނީ އެމީހަކު މި ބިންމަތީގަ އުޅުނުއިރު ކުޅަ ޢަމަލުތަކާގެން. ދުނިޔަވީ ޙަޔާތުގެ އަރާމާ ލައްޒަތަށް ހެއްލި، އުޚްރަވީ ޙަޔާތާމެދު ޣާފިލްވެފާވާ މީހުންގެ ގާތަށް މަރު އަންނަ ހިނދު ތިބާގެ ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، އަނިޔާވެރިކަމުގެ ނިމުން އަތުވެއްޖެކަން އެނގި ކަށަވަރުވެދޭ. އަދި ތިމާގެ ނުކުޅެދުންތެރިކަމާ ނިކަމެތިކަން ޔަޤީންވެދޭ. އެހިނދު އޭނާގެ ޙާލު މޮޅަށް ދެނެވޮޑިގެންވާ ގަދަ ކީރިތިވަންތަ ﷲ ގެ ޙަޟްރަތުގަ އަލުން ދުނިޔެ ފޮނުއްވާ ދެއްވުމަށް އެދި އޭނާ ދަންނަވާނެ. ނަމަވެސް އެ ފުރުޞަތެއް އޭނާއަކަށް ނުލިބޭނެ. އެއީ ﷲ ގެ ފޮތްތަކާ ރަސޫލު ބޭކަލުން ގެނެސްދެއްވި ގޮތްތަކަށް ފުރަގަސްދީ، އެކަންކަމަށް ގޮންޖަހާ މަލާމަތްކޮށްފަ ވާތީ. އެފަދަ މީހުންނަކީ އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުގެ މަތިން ހަނދާންނައްތާލި މީހުން. އެފަދަ މީހުންގެ މަގާމަކީ ނަރަކަ ފިޔަވާ ދެން ކޮން ތަނެއްތޯ؟ ހިތާމައިގެ ކޮޅެއްވެސް ނެތޭ. އެހީތެރިކަމަށް އެދޭނެ ފަރާތެއް ނުވޭ. ސަލާމަތްވާން ދާނެ ތަނެއް ނެތް. އެމީހުންނާ އެދުހު ސުވާލު ކުރެއްވޭނެ. މާތް ﷲ އެފަދަ މީހުންނާ މުޚާޠަބް ކުރައްވާ އަލްމުއުމިނޫން ސޫރަތުގެ 105 ވަނަ އާޔަތުން 111 ވަނަ އާޔަތުގެ ނިޔަލަށް ވަޙީ ކުރައްވާފާ އާޔަތްތަކުގެ މާނާގާވޭ. އެއުރެންނަށް އަންގަވާނެތެ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ތިޔަބައިމީހުންނަށް ކިޔަވައިދެވޭ ކަމުގަ ނުވޭ ހެއްޔެ؟ ފަހެ ތިޔަބައިމީހުން އެ އާޔަތްތައް ދޮގުކުރުމުގަ ވީމުއެ. އެއުރެން ދަންނަވާނެތެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ! އަޅަމެންގެ އަބާއްޖަވެރިކަން އަޅަމެންގެ މައްޗަށް ގަދަވެގަތީއޭ. އަދި މަގުފުރެދިގެން ދާ ބަޔަކު ކަމުގަ އަޅަމެން ވީމުއެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ! އަޅަމެން އެ ނަރަކައިން ނެރުއްވާފާނދޭ. ފަހެ އަޅަމެން ކާފިރުކަމުގެ ތެރެއަށް އެނބުރި ހިނގައްޖެނަމަ، ފަހެ ހަމަކަށަވަރުން އަޅަމެން ވާހުށީ އަނިޔާވެރިން ކަމުގެ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. ތިޔަބައިމީހުން ނިކަމެތިކަމާއެކު ހިމޭންވެ އެތާ ތިބޭށެ. އަދި ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް ބަސް ނުދަންނަވާށެ. ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އަޅުންގެ ތެރެއިން ބަޔަކު ވިޔެ. އެއުރެން ބުނެތެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ! އަޅަމެން އީމާން ވެއްޖައީމުއެ. ފަހެ އަޅަމެންނަށް ފާފަ ފުއްސަވާ އަޅަމެންނަށް ރަޙްމަތް ލައްވާނދޭވް. އިބަ ރަސްކަލާނގެ ރަޙްމަތް ލައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ފަހެ އެއުރެންނީ ފުރައްސާރަ ކުރެވޭ ބައެއްކަމުގަ ތިޔަބައިމީހުން ހަދާފީމުއެ. ތިމަން ރަސްކަލާނގެ ހަނދުމަކުޅައުމަތިން އެއުރެން ތިޔަބައިމީހުން ހަނދުމަ ނެތިކޮށްފުމަށް ދާންދެނެ. އަދި އެއުރެންނާމެދު މަލާމަތްކޮށް ހޭ ބަޔަކު ކަމުގަ ތިޔަބައިމީހުން ވީމުއެ. އެއުރެން ކެތްތެރިވި ކަމަށްޓަކާ މިއަދު ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ހެޔޮ ޖަޒާ ދެއްވީމެ. ހަމަކަށަވަރުން އެއުރެންނީ ހަމަ ނަސީބުވެރިންނޭ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. މިއަދުވެސް ވަރަށް އަގުހުރި ބަސްކޮޅަކުން އަޅުމެންގެ ޝޯ މި ފެށިގެން ދިޔައީ. ބަލަ، މި އިއްޔެ މަޖްލިސް ބެއްލެވިންތޯ؟ އަޅުގަނޑު ސުވާލެއް. ކޮން ސުވާލެއްތޯ؟ އަޅުގަނޑު ސުވާލަކީ ދެން ތިބަލަ ދެންމެ މުއުމިނާގެ ވާހަކަ ދެއްކިއިރުގަ ދެންމެ ޔާމީން ވަޑައިގެންނެވިތޯ؟ ދެން ތިކަހަލަ ވާހަކަތަކެއް އެބައުޅޭ. ދެން ބައެއް މީހުން އެބަ ކިޔާ ހުރިހާ އިންތިޒާމެއް ހަމަޖެއްސީމަސް ވަޑައި ނުގެންނެވިއޭ. ބައެއް މީހުން ކިޔާ އެއްވެސް އިންތިޒާމެއް ހަމައެއް ނުޖެހުނޭ ވެސް. ދެން މިހާރު މީގެ އިނގޭ، ތިހެން ވެސް ކިޔާ ބަޔަކު އެބައުޅޭ. ދެން ދެފަޅިން ދެން އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ ދެން އަޅުގަނޑުމެން މި ކުރާ ޒާތުގެ މި ޚަބަރު ފެތުރުމުގެ މި ވަސީލަތްތަކަކުން ނޫން ތިޔަ ޒާތުގެ ވާހަކަ އަންނަނީކީ. އަންޑަގްރައުންޑް ޕޭޕަރ. ދެން އަޅުގަނޑެއް ނުދެކެ އިނގޭތޯ. ދެން ފަހަރެއްގަ ވެދާނެ ވަރަށް މަގްބޫލް، ވަރަށް މި މީހުން ބަލައިގަންނަ ބަޔަކަށް، އެ ފަތުރާ މީހުންނަކީ ވަރަށް މީހުންގެ މެދުގަ މަގްބޫލް ބަޔަކަށް ވެދާނެ. އެހެން ނަމަވެސް ދެން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއީކީ ދެ ފިކުރަށް މި ނިސްބަތްކޮށް ފެތުރޭ ޒާތުގެ ޚަބަރެއް ހެނެއް. ދެން އަޅުގަނޑު މީގަ ހަމަ ކީއްތަ މީގަ އަސްލު އޮންނަ ގޮތަކީ؟ އަޅުގަނޑު ގޮތް ބުނެދީފާނެ އިނގޭތޯ. މިހާރު މި ކަހަލަ ކަންތައްތަކާ ގުޅޭގޮތުން ގައިދީންނާ ދޭތެރޭގަ އަމަލު ކުރެވޭ އުސޫލުތަކެއް މި މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގަ އޮވޭ. އެއީ މިސާލަކަށް ގައިދީއަކު ބަލިވެއްޖާ ކަން ކުރާނެ ގޮތް، ގައިދީއެއްގެ ދަރިއެއް، މަންމައެއް، އަންހެނުން ނުވަތަ އާއިލާ ގުޅުން ހުރި މީހަކު މަރުވެއްޖެ ނުވަތަ ބަލި ހާލަތު ބޮޑުވެއްޖެ ކަން ކުރާނެ ގޮތެއް. ދެން މިހެން ގޮސް މި އެކި އެކި ޗެޕްޓާތަކުގެ ދަށުން އެ ކަންކަން ކުރެވޭނެ ގޮތެއް އޮވޭ. މިގޮތުން މަރުވުން އިނގޭތޯ. އޭނަގެ އާއިލާ މީހެއް، މަންމައެއް، ބައްޕައެއް ނުވަތަ މި ގާތްތިމާގެ މީހެއް، ދަރިއެއް، އަނބެއް، ފިރިއެއް، މިކަހަލަ ގޮތަކުން މީހަކު މަރުވެއްޖެ ކަމަށް ވާނަމަ، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ބެލުމުގެ ދަށުގަ ހުރި ގައިދީއަކު މި ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަމަކީ އެކަމާ ބެހޭ ހާއްސަ ފޯމެއް އޮވޭ. އެކަމަކު އެކަން ނުކުރާނެ ކަރެކްޝަނަކު. އެ ތިބޭޅާ މަންމަ މަރުވެއްޖެ އިނގޭތޯ. އެހެންވީމަ ހިނގާށޭ ވަޑައިގަންނަވަން. ކަރެކްޝަނަކު އެކަން ނުކުރާނެ. އާއިލާ އެމަޖެންސީ ފޯން ކޯލް ދޭނެ ކަރެކްޝަންގެ އިސް އޮފިސަރެއް އަރިހުގަ ދަންނަވާލަންވީ މިހެން މިހެން އެބަ ދިމާވޭ ނުވަތަ އާއިލާއިން ގުޅާފަ ކަރެކްޝަންގަ އެދުނީމަ ކަރެކްޝަނުން އެ މައުލޫމާތު އެ ގައިދީއަކާ ހިއްސާކޮށްދޭނެ. އެހާ ހިސާބުން އެ ގައިދީއަކު އަމިއްލައަށް އެދިވަޑައިގަތީމަ ފޯން ކޯލެއް ވެސް ދެއްވާނެ. ހަމަ އެތަނުން ދެން އާއިލާ ކުރެން އެދިވަޑައިގަންނަވަންވީ އެ ފޯމް ފުރުއްވާފަ ލައްވާށޭ. އެހެނަސް މީގަ ވާގޮތަކީ މިސާލަކަށް މާފަރީ ޖަލުގަ ހުރި މީހެއްކަމަށް ވާނަމަ އޭނަ މާލެ އައުމާ ދޭތެރޭގަ ކުރާ ޚަރަދު އަދި ވެހިކަލް ހަމަޖެއްސުމާ މިކަންކަމަކީ އޭނަ އަމިއްލަ އާއިލާ ކުރަންޖެހޭ ޚަރަދެއް. އެހެންވީމަ ކަންކަން އިންތިޒާމްކޮށް މިހާރު ލޯންޗު އޮތީ ރެޑީއަށޭ، މި ދައްތަގެ މޫނު އަޅަނީއޭ، މަންމަގެ މޫނު އަޅަނީއޭ، ކަންނަމާދަށް ތައްޔާރުވަނީ، އެހެން ވަޑައިގަންނަވާނެ. އެހެން ކަރެކްޝަނަކުން ނުދަންނަވާނެ އިނގޭތަ؟ އެ ގައިމުވެސް ކަރެކްޝަނުން މީގެ ކުރިން ޒަމާނެއްގެ ކުރިން ވެސް އަމަލުކުރާ އުސޫލެއް ނޫން. އެ ގޮތެއް ނޫން. ދެން ލިޔެފަ އޮތް ގޮތެއް ވެސް ނޫން. މި އެކަމަކު އަޅުގަނޑު ސުވާލެއް ދަން އޯނި އުފައްދަފާނެ އިނގޭތަ؟ އަޅުގަނޑު ސުވާލެއް އުފައްދަފާނަން. ވިދާޅުވަނީ ގައިދީންނަށް އަމަލު، ގައިދީންނާ މެދު ކަންތައް ކުރާ ހަމައެއް އޮވޭ. އެންމެން އޭގެ ހަމަހަމަ އުސޫލެއް ގޮތުން ލިޔެފަ އޮތް ގޮތެއް އިނގޭތަ؟ ދެން އެހެން ވެއްޖިއްޔާ ކީއްވެގެންތޯ މި ކުރީގެ ރައީސުންނާ ބޭބޭފުޅުން ވަކި ތަނެއްގަ ހުންނަނީ؟ އެހެން އެންމެން އެއްވައްތަރެއްގެ ތަނެއްގަ ތިބެފަ، އެމީހުން ވަކި ތަނެއްގަ ތިބެފަ، އެމީހުންނަށް ޓީވީ ލިބިފަ، އެމީހުންނަށް ވަކި ކޮއްތެއް ލިބިފަ، އެމީހުންނަށް ވަކި ގޮތަކަށް މި އޮންނަނީ ކީއްވެގެންތޯ؟ އެހެން ވެއްޖިއްޔާ އެމީހުން އަނީ ހޮސްޕިޓަލަށް ގެންނަން ވެސް މި އޮންނަން ވާނެތާ. ދެން އަދި އޭގެ އަނެއްކޮޅު ދަންނަވާފާނަން. މީގެ މަހެއްހާ ދުވަސް ކުރިން އަޅުގަނޑުގެ އަންހެނުންގެ މާމަ ނިޔާވީ އިނގޭތޯ. މާމަ ނިޔާވިއިރުގަ މާމަގެ ދަރިއެއް ހުރި ޖަލުގަ. އަޅުގަނޑު ތިޔަ ފޯމެއް ފުރައިގެން އިނގޭތޯ. ޚަބަރެއް ނުވެގެން އެ މާމަ މި ފަޤީރު މި މޫނު ބަލާ ނިމި ހުރިހާ ކަމެއް ވީގެން ނިމިގެން ދިޔައިރުގަސް މީހުންތައް ސަހަރާ ތެރޭގަ ރުޅިގަދަވާ ހިސާބަށް ދިޔައިރުވެސް އޭނަ ނައިސްގެން ފަހުން މި ވަޅުލާ. އަޅުގަނޑު އެކަމާ އުޅުނީ އިނގޭތޯ. ވަޅުލާ ނިކުމެގެން އައިއިރު، އައި ފަހުން މާ ފަހުން އިރުއޮއްސެން ދިޔަ ފަހުން، މި މެންދުރަށް ވަޅުލީ. މެންދުރު ވަޅުލީ އިނގޭތޯ. އިރުއޮއްސި ދިޔަ ފަހުން މި ދާން އުޅެނިކޮށް ކައުންސިލުން ގުޅާލާފަ ބުނީ މި، ކިހާއިރަކަށްހޭ ގެންދަންވީ؟ ކިހާއިރަކަށްހޭ ގެންދަންވީ؟ ރަނގަޅު ވާހަކަ ތި ވިދާޅުވީ އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ ލިޔެކިޔުމުގެ ގޮތްގަ އަޅުގަނޑު އިއްޔެގަ ދުށިން އެ. ދެން މި މައުލޫމާތަށް ޒާތްޒާތަށް ފެތުރުމުގެ ކުރިން އަޅުގަނޑުގެ އަމިއްލަ ޝައުގަށް ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން މި ރައީސް ޔާމީން އެދިވަޑައިގަންނަވާނެ ބާވޭ، ނުވަތަ މި އޭނަގެ ގާނޫނީ ޓީމުން އެދިވަޑައިގަންނަވާނެ ބާވޭ، ނުވަތަ ކަރެކްޝަނުން މީގަ އަމަލު ކުރާނީ ކިހިނެއްތޯ، އެ ކޮންސާން އުފެދިގެން އަޅުގަނޑު ގާނޫނީ ޓީމާވެސް ވާހަކަ ދެއްކިން. ދެން އަދި މީގެ އިތުރަށް މި ކަރެކްޝަންގެ އިސް ބައެއް ބޭފުޅުންނާވެސް ވާހަކަ ދައްކާލިން. ދެން އެ ބޭފުޅުން އަޅުގަނޑާ ގަވާއިދު ހިއްސާ ކުރެއްވި. އަދި ކަރެކްޝަނުން އަމަލު މިހާރު ގައިމުވެސް އޮތް ކަރެކްޝަނުން އަމަލު ކުރައްވާނެ ގޮތް އެ ބޭފުޅުން ވިދާޅުވެދެއްވި. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ އިނގޭތޯ މި އަޅުގަނޑުމެން ދެން ދަންނަވާ ނުލާވެސް ތިބޭނެވެސް ކަމެއް ނެތް. ދެ ފަރާތުން އެ އައިސްގެން އުޅޭ ޚަބަރަކީ އެ ދެ ފަރާތުގަ ތިބޭ މީހުން ހިތްހަމަޖައްސަން ދައްކަން އުޅޭ ޚަބަރެއް އިނގޭތޯ. ރައީސް އެނގިވަޑައިގަންނަވާނެ ރައީސް އައިތޯ. ދެން ރައީސް ޔާމީން އެނގިވަޑައިގަންނަވާނެ. ރައީސް ޔާމީންއަށްވެސް އަތުގަވެސް ފޯނެއް އޮވޭތޯ؟ ފޯނެއް އޮންނާނެ. ފޯނެއް އޮވޭ. އެ ހަމަ އަނެއް އެއްކަ މި ނޯކިއާ ބައްތިއެއް އެއްކަ ސްނޭކު. ސްނޭކް ލެޑާ ކުޅެ. އޭތި ކުޅެ. އެހެންތަ؟ އެހެންވެއްޖާ މި ޝޯއެއް ނުވެ ފެންނާނެ ދެއްތޯ؟ ޝޯ ފެންނާނެ ކަމަށް އެހެން ޝޯ ފެނިއްޖާ އަޅުގަނޑު އެސްއެމްއެސް ޖަހާލާށޭ ބުނަން ވެގެން މި ހޯދާލީ އިނގޭތޯ. ކޮބާ މިހާރު ދެންމެ ސުވާލެއް ކުރަން އުޅުނީ. ސުވާލެއް ކުރަން އުޅުނީ މިކަން މިހާރު މި ވާހަކަ މާބޮޑަށް ދިގުވެގެން ގޮސް އެ ސުވާލު ނެތޭ ކުރެވޭކަށެއް އިނގޭތޯ. އެ ސުވާލު އަޅުގަނޑު ދެން އަންނަ ބައިގަ ކުރާނަން. މީ ވަރަށް ގިނަ ބަޔަކު ކަންބޮޑުވޭ އެއްކަމެއް އިނގޭތޯ މި ކައިވެނި ނުކުރެވޭތީ. މިހާރު އިއްޔެން ފެށިގެން ކައިވެނިތައް ކުރަން ފަށާފި. އެހެންވީމަ ހަފްސާ އެ އަތުވެލާ ދެމީހުންގެ ކައިވެނި. އޯ، ދެ ހަފްސާ ރުޅި އޮންނަ ކައިވެންޏެއް ދޯ. ހަފްސާ ރުޅިވެއްޖެ. ކޮރޯނާ ގުޅިގެން. ކޮރޯނާއާ ގުޅިގެން ކޯޓުތައް ބަންދު ކުރުމާ ގުޅިގެން ހަފްސާ ރީތި ތާރީހެއް ނުލިބިގެން. ރީތި ތާރީހެއް ނުލިބިގެން ހަފްސާ ބޭނުންވީ މިދިޔަ އަނެއް 21، 22. މާރިޗް ފަހުކޮޅުގަ 30އެއްތޯ އެއްޗެއް ގޮތް އިންނަ. 20، 21، 22 ބޭނުން. 20، 21، 22، ތިން ދުވަހު. ތިން ދުވަހު މަތިން އިނދެފަ، އަނެއް ތިން ދުވަހު މަތިން ވަރިވާ. އޭގެ ގޮތެއް ހަފްސާ ރައްކާވީ ދޯ. ދެގޮތެއް އެހެން އަނގަތަޅުމުން ތަޅުމުން ހަފްސާ ރައްކާވެއްޖެ. އަމިއްލަ ލިބެނީ އޮތީ ކައިލަ އަނެއް އުޅެނީ. ހަފްސާ ވަރަށް ގާތް މީ އަބްދުލް ޣާޒީއާ. ތީތީ ގޮތެއް. ދޯ، ދަމާގަތީ. ދަމާގަތީ. އަބްދު އެކަހަލަ ކަންތައް ކުރޭތަ؟ އަބްދު އެކަހަލަ ކަންތައް ކުރައްވަފާނެ. ކުރައްވަފާނެ ދެއްތޯ. މިހާރު ފެމިލީ ކޯޓުގަ އުޅުއްވަނީ ދެއްތޯ. މިހާރު އިނގޭތޯ އަނެއް މިހާރު މި ދުވަސްކޮޅެއް ވެއްޖެ، ކޮރޯނާ ރައްކާތެރިވުމުގެ ފިޔަވަޅެއްގެ ގޮތުން މިކަހަލަ ފިޔަވަޅުތަކެއް އަޅުއްވައިގެން އުޅުއްވާތާ އިނގޭތޯ. އެހެންމަ މި އަނެއް ކޯޓުގަ ކުރާ ކައިވެނިތައް ވެސް އެއީ ފެމިލީ ކޯޓުގަ ވެސް މެޖިސްޓްރޭޓް ކޯޓުތަކުގަ ކުރާ ކައިވެނިތައް ވެސް ހުއްޓާލި. އަދި މީގެ އިތުރަށް މި ކޯޓުން ބޭރުގައި ކޮށްދޭ ކައިވެނިތައް ހުއްޓާލި. އެކަމަކު ވަރިއަކަށް އަދި ހުއްދައެއް ނޯންނާނެ ދެއްތޯ؟ ވަރިއަކަށް ދެން ވަރި ދެން އަޅުގަނޑު ވަކި ގޮތެއް އަންގަންދެން ހަމަ ކެއްކޮށްލާ. ކެއްކޮށްލާ ތިބޭ ދެއްތޯ؟ އެކަލަ އާދަ ރުޅިއާ ރަތްވެފަ ހުރި އިނގޭ. ވަރި ނުކުރޭ. ވަރި ނުކުރޭގެ ކުޅުދުއްފުށި. އޭނަ ކުރި މި ތާރީހުގަ ވަރިވެސް ކުރެވޭނެ ކަމަށް. އޭނަ ދެން ކޯޓަށް އޭނަ ބުނި ފައްސާހެއް ނުދެއްކޭނެ މިވަރު މީހަކު ވަރިކުރާކަށް. ތިމަންނާ އަދި މީނަގާ އެއްކޮށް ނޫޅެން ވެގެން މި ވަރިކުރާ އަދި މީނަ ވަރިކުރީތީ މީނަ 5000 ކޯޓަށް 5000 އެހެންތަ؟ އެހެން ނުދެވޭނެ. 2500. 2500 ދެއްތޯ؟ 2000. ކޯޓުން ބޭރުގަ ވެއްޖެ 2000. ކޯޓުން ބޭރުގަ ވެއްޖެ ދެއްތޯ؟ ދެން މީގެ ފާހަގަކޮށްލަން އިނގޭތޯ އަދިވެސް ކޯޓުން ބޭރަކު ކައިވެންޏެއް ނުކުރެއްވޭނެ. ކޯޓު ތެރޭގަ ކައިވެނި ކުރެއްވޭނެ. އެހެންމަ މިހާރު ކޯޓުން ތިބޭފުޅުން ކައިވެނިފުޅު ކުރައްވަން ބޭނުންފުޅު ވާކަމަށް ވާނަމަ ކޯޓުގެ ވެބްސައިޓަށް ވަދެވަޑައިގަތީމަ އެކަމަށް އެދޭ ފޯމް ފެނިވަޑައިގަންނަވާނެ. މިހާރު އޮންލައިންކޮށް ސަބްމިޓް ވެސް ކުރެވޭނެ. އެހެންމަ ތިބޭފުޅުން ފޯމް ފުރުއްވާފަ އޮންލައިންކޮށް ސަބްމިޓް ކުރައްވަންވީ. ދެން އެބޭފުޅުން ތިބޭފުޅުން ޖައްސަވާ މެއިލްއަކަށް ކައިވެނި ކުރަން ވަޑައިގަންނަވަން ޖެހޭ ދުވަހެއް އަންގަވާލައްވާނެ. އޮންލައިންކޮށް ސީދާ ކައިވެނި ކޮށް ނުލެވޭނެތޯ؟ އެގޮތަށް ވެސް ކުރޭ މި ބައެއް ގައުމުތަކުގަ އިނގޭތޯ؟ އަޅުގަނޑުވެސް ކުރެވެން ވާނެތޯ؟ އަސްލު ކުރެވެން ވާނެ އިނގޭތޯ؟ ވަރަށް ގިނަ ކަންކަން މިހާރު މިހިރީ މި އޮންލައިން ވެފަ ދެއްތޯ؟ ކޮރޯނާއާ ގުޅިގެން. ކޮރޯނާއާ ގުޅިގެން ރަނގަޅެއް ވެސް ވެއްޖެ ދެއްތޯ ރާއްޖޭގަ؟ މިސާލަކަށް؟ މިސާލަކަށް ބަލާ ހިދުމަތްތައް އޮންލައިން ވީ. އާދެ، ވަރަށް ކުރީ ޒަމާނުގަ އޮންލައިން ނުވެވިގެން ބުނި މިވެނި ވަސިޔަތެއް ނެތޯ ކިޔާގެން ނުވެ ހުރި ދެއްތޯ؟ މިހާރު ބަލާ އަޅުގަނޑުމެން ފޯމެއް ފުރާލަން ވީމަ ހަމަ މި ސީދާ އޮންލައިން ވާނެ. ސީދާ އޮންލައިންކޮށް މި ކުރަނީ. އެހެންވީމަ ކޮވިޑަކީ މުޅިން ގޯސް އެއްޗެއް ކަމަކަށް ނުވެ. ދެން އަނެއްކާ އަޅުގަނޑު ދެންނެވިންތަ ކޮވިޑާ އެއްކޮށް ދެމިގެން ވިޔަފާރިތަކުގެ ވާހަކަ. ދެއްތޯ؟ މީގަ ބައެއް މީހުން ފައިދާވާނެ، ބަޔަކަށް ގެއްލުން ދެއްތޯ؟ ދެން އެހެންވީމަ ހުރިހާ ބޭފުޅުން ދެން ވަރަށް ގިނަ ބަޔަކު ކަންބޮޑުވުން ފާޅުކުރި ކަމެއް ވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަ ވަރަށް ބޮޑަށް ދަންނަވާލާނަމޭ. ތިބޭފުޅުން ދެން އޮންލައިންކޮށް ސަބްމިޓް ކުރައްވަންވީ. ސަބްމިޓް ކުރެއްވީމަ އެބޭފުޅުން ތިބޭފުޅުންނަށް މި މެސެޖް ކުރައްވާނެ. މެސެޖް ކުރެއްވީމަ ތިބޭފުޅުން އެ ވިދާޅުވާ ދުވަހަކަށް ވަޑައިގަންނަވަންވީ. ދެން އެހެންނަމަވެސް މީގަ ހަނދުމަފުޅުކޮށް ބަހައްޓަވާތި އެއްކަމެއް އެއީ ކުރީގަހެން ދާހެން މި ބައިގަނޑުގަނޑު ހަދާ މިހާރު ކޯޓު ތެރެއަކަށް ނުވަދެވޭނެ އިނގޭތޯ. ވަޑައިގަންނަވަން ޖެހި ވަޑައިގަންނަވާނީ މަންމަޔާ ބައްޕަޔާ އިންނަ ދެމީހަކަށް. ކައިވެނީގެ ދެ އަރޫސުން ވެސް ތިބެން ޖެހެނީ ދުރުގަ. ދުރުގަ. އަގުމެވި ކާނާ ބަނާނާ. ދޯ. ތެދުވެރި ގޮތުގަ ތިޔަރީ ސުންނަ. އެ އެލަވަ ޖަހަމާ. ބޮޑުބެރު ދޯ ޖަހާނީ. ބޮޑުބެރު ޖަހާނީ. އަސްލެން. މިއަދު ބޮޑުބެރު ތައްޔާރުވެފަ އޮތީ. އެހެން. ބޮޑުބެރު ޖަހާލާ. އެ މި ކައިވެނި، އަލަށް ކައިވެނި ކުރުމުގެ ހުއްދަ ލިބުނު ފަރާތްތަކަށް، އެމީހުންގެ އާއިލާތަކަށް އެހެންތަ؟ ރީތި ބޮޑުބެރު ލަވައެއް ހާއްސަކޮށްލާ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ހޯދި ހުރިހާ ނަސީބު. ހޯދި ހުރިހާ ނަސީބު. ލޯބި ގުޅުވާލި ހިތުގަ ތޯ ނެތުނީ ޣަރީބު. ލޯބި ގުޅުވާލި ހިތުގަ ތޯ ނެތުނީ ޣަރީބު. ހޯދި ގުލްޝަން އަރާމު ދޭނެ ޗާލު ނަޔާ ރޫހު ގުޅޭ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ހޯދި ހުރިހާ ނަސީބު. ހޯދި ހުރިހާ ނަސީބު. ލޯބި ގުޅުވާލި ހިތުގަ ތޯ ނެތުނީ ޣަރީބު. ލޯބި ގުޅުވާލި ހިތުގަ ތޯ ނެތުނީ ޣަރީބު. ހޯދި ގުލްޝަން އަރާމު ދޭނެ ޗާލު ނަޔާ ރޫހު ގުޅޭ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ހޯދި ހުރިހާ ނަސީބު. ހޯދި ހުރިހާ ނަސީބު. ލޯބި ގުޅުވާލި ހިތުގަ ތޯ ނެތުނީ ޣަރީބު. ލޯބި ގުޅުވާލި ހިތުގަ ތޯ ނެތުނީ ޣަރީބު. ހޯދި ގުލްޝަން އަރާމު ދޭނެ ޗާލު ނަޔާ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. ދަނެ ދަނެ ފެނިލާނެ ވާނެ އާލާވެ. އޭ ރީއްޗޭ މި ލަވަ ދޯ؟ އާ، ތި ލަވަ ރީތި. ހަމަ އަގުމެވި ކާނާ ދޫނުކުރާ ކަހަލަ ލަވައެއް. އަނެއްކާ މީ ތި އަޅުގަނޑު ކިހާ ބޮޑު މި ކަމެއްތޯ މި ކުރީ ބަލަ. މި އަލަށް ކައިވެނި ކުރުމުގެ ހުއްދަ ލިބުނު މީހުންނާ އެމީހުންގެ އާއިލާތަކަށް އަނެއްކާ ހުރިހާ މި ކޯޗެއްތޯ ވަނީ މި ވަލީ ދޭ ވަލީ ދޭ ފަރާތްތަކަށް މި ހާއްސަކޮށްލީ ދެއްތޯ؟ ބަހައިންނަ. ބަހައިންނަ. އޭ، އަނެއް ކުރިން ތި ވިދާޅުވި ލަވައަކީ އަގުމެވި ކާނާ ބަނާނާ އޮންނަނީ. ދޮންކެޔޮ ކިޔަން. އެ ދެ އަނެއް ރިދަމް ގުޅު. ރިދަމް ހަމަ ގުޅޭ. އަގުމެން ވިކާނާ ބަނާނާ ކިޔާ އަގުމެން ވިކާނާ ދޮންކޭލާ ކީމަ ނިމުނީ. ތިޔަމަކަ އޮނަވީ ކޮވިޑު ކިޔާ. އޮނަވީ ކޮވިޑު ކިޔާ. ދެން އަޅުގަނޑަކަށް ދެން ރަނގަޅެއް ނޫން ބަނާނާ ކީމަކާ އިނގޭތޯ. މިހާރު އަޅުގަނޑު އޭރު ކުރައްވަން އުޅުނު ސުވާލަކީ މިހާރު އިއްޔެގެ މަޖްލިސް ބެއްލެވިންތޯއޭ؟ މިހާރު މަޖިލީސްގަ މި ތިބި މީހުންގެ ފެންވަރު އިނގޭ. މަޖިލީހުގެ ތިބި ހާދަ މަތީ ފެންވަރު ބޭފުޅުން. ހާދަ މަތީ ފެންވަރެއް. ވާނުވާ ނޭނގޭ ރައީސެއް ފުރަތަމަ ރިޔާސަތުގައި އޭނަ. މިހާރު އޭގެ ވާގޮތަކީ އެންމެނަކު އިނގޭތޯ. އަބަދަކު. އަބަދަކު. އެ ތިބެން ޖެހޭނެ ކަމަކަށް ގަބޫލު ކުރުމަކީ. އެހެންމީހުން ގަބޫލު ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. ރަނގަޅު ކަމެއް ނޫން. ދެން އެހެންތާ އެވީ މިސާލަކަށް ބުނާ ކަމަށް ވާނަމަ އިއްޔެ މުޅި މަޖިލިސް މިހާރު މި ގަރާރެއް ބޭގަރާރެއް މަޖިލީހަށް މި ހުށަހެޅީ ބިލެއްދޫ ދާއިރާގެ މެމްބަރު އެއީ ސަރުކާރުގެ ފަރާތުން މި މަޖިލީހު މިހާރު މި ތިބީނުތޯ ކައުންސިލަރުން ދެއްތޯ؟ ކައުންސިލަރުންގެ މުއްދަތު އެބަ ހަމަވޭ މި ފެށޭ ޖޫން މަހުގެ 3ކަށް. އިނގޭތޯ؟ އޭޕްރީލް މޭ 3ކަށްތޯ ޖޫން 3ކަށް. އިނގޭތޯ؟ ކޮންމެސް މި މުއްދަތެއް ހަމަވޭ 3ކަށް. ހަމަވާތީ ދައުރު ހަމަވަނީ. ދައުރު ހަމަވަނީ. އިނގޭތޯ؟ ދައުރު ހަމަވޭ. މިހާރު އިންތިހާބު އަޅުގަނޑުމެން މި އުސޫލެއް ގޮތުން މިހާރު ބާވާ ނިމިފަތަ ތިބެން ވާނެ. މި މަހު 4ގަ އިއްޔެކީ، އިއްޔެކީ އިންތިހާބާ މެދު ނަތީޖާ ނިކުންނަ. ނަތީޖާ ގުނަން ޖެހޭ ދުވަސް. ދެން މިހާރު އެ އިންތިހާބު ފަހުން ފަސްވި 18އިން އެ ކޮމިޝަނަށް ބާރު އޮތް މިންވަރު. އެ އުސޫލެއް ގޮތުން 18ގެ އެންމެ ފަހު ވަގުތު ބާއްވަން ޖެހޭނެ. އެހެންވީމަ، މަޖްލިސް މެދުވެރިކޮށް، މި އެމީހުންގެ ގަދަކަން ދައްކަން ވެގެން މަޖްލިސް މެދުވެރިކޮށް މިހާރު ހައްލެއް ދޭން ވެގެން މި އުޅެނީ. އިނގޭތޯ؟ ހައްލެއް ދޭން އުޅޭއިރުގަ ގާނޫނުގަ އެއްޗެއް ލިޔެފަ އެއްގަވެސް ތަންދޮރު މި ބޭފުޅަކަށް ފިލާކަމަކަށް ސާފެއް ނުވޭ. އެހެން މި ދަންނަވާ ވާހަކައަކީ މަޖްލިސް އިއްޔެ ފެށިގެން ހަމަ މި ގަރާރު ނުވަތަ މި ބިލް ހުށަހެޅުމާއެކުގަ މަޖްލިހުގެ ރައީސް ވާހަކަފުޅެއް ވިދާޅުވެއްޖެ. އެއީ ގާނޫނުއަސާސީގަ ބަޔާންކުރެވޭ ކުއްލި ނުރައްކަލުގެ ހާލަތު. އެ ހާލަތުގަ ގާނޫނުއަސާސީއަކާ ނުކުޅެވޭނެޔޯ. ދެން އެހާ ހިސާބުން އެއްކަލަ އެތިބި ހުރިހާ ބަދަލުވީތާ؟ އެ ދެން ބާވާލެއްވީ. މާ ކުކުޅު އެއްޗެއް ބުނީ ހަމަ ކުދި ކުކުޅުތައް ޗުކު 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 އެހެންތޯ އެ ލަވަން ފަރާން. ބޮޑު ސޯބެ އެނބުރޭ ބޮޑު ސޯބެ އެނބުރޭ ގޮތަށް ކުދި ސޯބެ. ހަމަ އެ ދެ ގޮތަށް. އާދެ އިއްޒަތްތެރި ރައީސް ތިޔަ ވިދާޅުވީ ހަމަ ސީދާ އޮތް ގޮތަށް ރޭ. ސީދާ ހަގީގަތަށް. ސީދާ ކަނޑައެޅިގެން ދޯ. އެހެންވީމަ ދެން އެހާ ހިސާބު އެކަން ނިމުނީ. ދެން މުޅި މަޖިލީސް އެއްކޮށް މި ދިޔަ މިކަމުގަ އިރުކޮޅަކުން ދެން ފިލްޒާ މޮޔަވެގެން އިނގޭތޯ؟ ބޭފުޅުން ގާނޫނީ ވަކީލު، ގާނޫނު ދަންނަ ބޭކަނބަލުން އެކުދިން ދެން މޮޔަވާނެތާ މަޖިލިސް މެމްބަރުން މިހާ ދަށު ދަރަޖައަށް ވެއްޓުނީމަ. ގޮސް ގާތްގަނޑަކަށް މެންދުރުން އަނބުރާ 2، 3 ޖެހިއިރުސް މި ބަހުސް ކުރަނީ އިނގޭތޯ؟ ހަމަ އެމީހަކަށް އެއްގޮތަކަސް މި ބަދަލު ގެނެސްގެން ނުވާނެ މި ކުއްލި ނުރައްކަލުގެ ހާލަތުގަ. ދާން އުޅޭ ތަނަށް ތިރި ދެވިފައޭ އެކަމަކު ދާން އުޅޭ މަގަކުންނޫނޯ ދެވުނީ. ދެވުނީ ކިޔޭ. އެކަމަކު ލޮލަށް އެބަ ފެނެޔޯ ދެވިފަ ހުއްޓާ. ހުއްޓާ. އެހެން ދެން އެބަ ކިޔާ މޮޅެތި ވާހަކަ ދައްކާ ބެލި ރާއްޖޭގެ މިއޮތީ ސިއްހީ ކުއްލި ނުރައްކާ އިއުލާނު. އެއީ މުޅި އެހެން މި. އަނެއްކާ މި އިއުލާނު ކުރާ ގާނޫނުގެ މާއްދާސް މުޅިން ތަފާތޭ. 115 ވަނަ މާއްދާޔާ، 152ތޯ؟ އަޅުގަނޑު ހަނދާންވަނީ އެހެން އިނގޭތޯ. މިހާރު ގާނޫނުއަސާސީގަ ބުނަނީ ގާނޫނުއަސާސީ އެ ސަސްޕެންޑްވެ ނުވަތަ ނުކުޅެވޭނެ ހާލަތަކީ ގާނޫނުއަސާސީގެ ކޮން ހިސާބެއްތޯ؟ ފެނޭތޯ؟ މީގަ ނެތޭ އެހެން. އަޔާނު ނާޅާ އޮތީތޯ؟ އަޔާނު ނާޅާ މީގަ މި އޮތީ. އަޔާނު އަޅަން ޖެހޭނެ. އަޔާނު އަޅަން. ކޮބާ؟ ގާނޫނުއަސާސީގެ އަޔާނު އަޅަން ތީން. އައިޕެޑް ނާޅާ އިނީ. ގާނޫނުއަސާސީގެ 253 ވަނަ މާއްދާގެ ދަށުން ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނު ކުރާ ހާލަތެއްގަ މިކަން ނުކުރެވޭނެ ކަމަށް ބުނަނީ. އެހެން މިހާރު މިއޮތީ އެހެން މާއްދާއެއްގެ ދަށުން ދިވެހިރާއްޖޭގެ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު. މިހާރު މިއޮތީ ހެލްތް އެކްޓުގެ ދަށުން. ހެލްތް އެކްޓުގެ ދަށުން. ހެލްތް އެކްޓުގެ ދަށުން އައިސް އޮތް މި ސިއްހީ ކުއްލި، އާންމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ހާލަތު. އެއަކީ މި ސްޓޭޓް އޮފް އެމަޖެންސީ. އެމަޖެންސީ އެއްނު. އިނގޭތޯ؟ މިހާރު ސްޓޭޓް އޮފް އެމަޖެންސީގެ ވަރަށް ގިނަ ހައްގުތަކެއް އުސޫލެއް ނެތި އެބަ ހިފެހެއްޓޭ. އިނގޭތޯ؟ ވަރަށް ގިނަ ބާރުތަކެއް އެބަ މި އަސާސީ ހައްގުތަކުގެ ބާބު އެއްކޮށް ސަސްޕެންޑް ސަސްޕެންޑް ވެސް އެބަ ކުރެވޭ. އިނގޭތޯ؟ ދެން އެހެންނަމަ ސަސްޕެންޑް ކުރާކަން އެބަ ޖެހޭ ކުއްލި ހާލަތުގެ އިތުރަށް މި ރައީސް ނުވަތަ ބަންޑާރަ ނާއިބު އިއުލާނު ކުރައްވަން ވެސް. އިނގޭތޯ؟ އެ ކުރެއްވީމަ ދެން އެކަންކަން ގަރާރަކުން. ދެން އަޅުމެންނަށް ފެނިގެން ދިޔަ ދެއްތޯ 2015 ހިސާބުގަ އެހެންނޫންތޯ؟ މި ދެ ދުވަސްތަކު ހުސް އެހެންނޫންތޯ؟ 2018ގަ ދެއްތޯ؟ މި ދެ ދުވަސްތަކު އޮތީ ހަމަ މުޅި ދުވަސްތަކު ދޭތެރޭ އެހެންނޫންތޯ؟ ފެބްރުއަރީ 1ން ފެށިގެން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. އަނެއްކާ ވަކިވަކި މާއްދާތައް ހިފަހައްޓާފަ ހަމަ އާޒިމާ ދޭތެރެ ދޭތެރެއިން ރައީސް އޮފީހުން ލީގަލް އަދި މި ފިނިފެންމަލުގެ ބޮންގޮއްވައިގެން ވެސް ހަމަ. ހަމަ އެހެން ދެފިޔަ ބިނދުނު މައްސަލަ. އެކަހަލަ ބައިވަރު ކަންކަން ހިނގިއެއްނޫންތޯ؟ އެހެންވީމަ ދެން އެއީ އަޅުގަނޑުމެންނަށް މީގަ މަޖާކަމަކީ. އިނގޭތޯ؟ ދެން އެކަމާ ގުޅިގެން ބަންޑާރަ ނާއިބު މި ސުވާލެއް މިދެންނެވި ޓުވީޓެއް މި ކުރެއްވީ. ބަންޑާރަ ނާއިބުގެ ޓުވީޓްގަ މިއޮތީ ކައުންސިލްތަކުގެ އުމުރު އޮތީ ކަނޑައެޅިފައޭ. 3 ޖޫންގެ ފަހުން ކައުންސިލްތައް ދެމިއޮންނާނީ ގާނޫނުއަސާސީ އިސްލާހު ކޮށްގެންނޭ. ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 253 ވަނަ މާއްދާގެ ދަށުން ކުއްލި ނުރައްކަލުގެ ހާލަތެއް އިއުލާނެއް ނުކުރައްވައޭ. އެހެންވީމަ ގާނޫނުއަސާސީ އިސްލާހު ކުރުމަށް ގާނޫނީ އެއްވެސް ހުރަހެއް ނެތޭ. ބަންޑާރަ ނާއިބު މިފަދަ ޓުވީޓެއް އިއްޔެ ކުރެއްވި ތަނާ ކަހަލަ ގޮތަކަށް ފިލްޒާ ވެސް، އެއީ ކައުންސިލަރ ޖެނެރަލް ރައްޔިތުންގެ މަޖިލީހުގެ ކައުންސިލަރ ޖެނެރަލް ފިލްޒާ ވެސް މިއޮތީ ގާނޫނީ ލަފައެއް މަޖިލީހަށް ދެއްވާފަ. މި ހާލަތުގަ ގާނޫނު އަސާސީއާ ކުޅެވޭނެ، ކުރަން ބޭނުން ކަމެއް ކުރައްވާށޭ. އަޅުގަނޑަށް ދެން މީގަ ވީގޮތަކީ މިދެންނެވި ދުވަހެއް އެއްކޮށް ދުއްވާލީ އެމީސްމީހުން ވާނުވާގަ ތިބެގެން އިނގޭތޯ؟ އެހެނެއް ނޫނޭ މި ވެގެން އުޅެނީކީ އިނގޭތޯ. މި ވެގެން އުޅޭ ގޮތަކީ މިހާރު މިއޮތީ ގައުމު ކުއްލި ނުރައްކަލުގެ ހާލަތެއްގަ، އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ހާލަތުގަ މިއޮތީ. ދެން ދިވެހި ސަރުކާރުން މިހާރު މި ދިމާވެ އުޅޭ ކަންކަމުގަ އަޑިގަނޑުން އަރައިގަނެވޭތޯ، މި ބަލިން ނެއްޓޭތޯ، މި ބަލާ އާފާތުން ނެއްޓޭތޯ ދިވެހި ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެހެންނޫންތޯ؟ ހެޔޮ ވަރަށް ގިނަ މި ކަންކަން ފިޔަވަޅުތައް އެބަ އަޅުއްވާ. ރައްޔިތުންނަށް ވަރަށް ގިނަ ލުއިތަކާ އެއްޗެހި އެބަ ހޯއްދަވާ ދެއްވާ. ހުރިހާ ކަމެއް މުޅިން ރަނގަޅަކުން މި ދިޔައެކޭ އެއްނޫން. އެ ފުރަތަމަ ފަހަރާކޮޅުގަ ގޯސްތަކެއް ވެސް ހެދިފަ ވެސް ހުރި. ދެން އެ ހުރިހާ ކަމަކާ އެކީ ގުޅިގެން މި މަޖިލީހުގެ ރައީސްކަން މި ކުރައްވާ މި އިންނަވާ މައްޗަންގޮޅި މެދު ދާއިރާގެ މެމްބަރު، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ، ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދަށް އޭނަގެ ޕްރެޒެންސް ގައުމުން ގެއްލުނީ. އިނގޭތޯ؟ މަޖިލީހަކުން ކުރާނެ ކަމެއް ނެތް. އޭގެ ކުރިން ދެއްކުނީސް މޮޔަ ވާހަކަ. ދެން ހަމަ މި ދެއްކުނީ މި އާދައިގެ ކަމެކޭ. އާދައިގެ ރޯގާއެކޭ، މި ދަތްފަޅާތި މި ހުން އައިސްގެން އުޅޭ ކަހަލަ މީހުންނަށް ވާ ގޮތެކޭ މި ވެގެން މި އުޅޭ. އިންޖެކްޝަން ޖެހީމަވެސް އާ ކުރިން ނުޖެހޭ ރަޖާލާކަށް. އެކަހަލަ ވާހަކަ ދެއްކި ދެއްކި މުޅި މަޖިލިސް ބުނި އާ އޭތަ ދެއްކޭ މީ އެއްވެސް އެއްޗެއް ނޫނޭ، އަޅުގަނޑުމެން އިންތިހާބު ވެސް ކާމިޔާބު ކޮށްލާނެ، އިދިކޮޅަށް މީތި ޖައްސާފަ. ކޮރޯނާ ޖައްސާފަ. ކޮރޯނާ ޖައްސާފަ. އެވަރަށް އެ ހިސާބަށް ގެންދިޔަ. މިހާރު ދެން އެމީހުންގެ ޕްރެޒެންސް ނެތިގެން ޖެހިއްޖެ މި މީހުން ވެސް މީގެ ތެރެއަށް ވަންނަ. ދެން ވަންނަން ވެގެން ހަދާނެ ގޮތެއް ނޭނގެ، އޭގެ މިގޮތް ހަދައިގެން މަޖިލިސް ބާއްވައިގެން ކޮންމެ ދުވަހަކު ތަޅުވަން ހަދައިގެން ދެން ދެއްކޭނެ ބޭކާރު ވާހަކަ ނޫން. ދެއްތޯ؟ މީގެ އިނގޭތޯ ކަން އޮންނަ މަގުނު މި ތިހަން ވިދާޅުވި ރަނގަޅަށް އިނގޭތޯ. އަނެއް ކުރިއަށް ވަޑައިގެންނެވިއްޖެ. އެހެންތޯ؟ ދިޔަ ދިމާ ނޭނގުނަސް. އަދި ކުރިމައްޗަށް ބަލާލީމަ އެނގޭ ހިނގިފަ ހުރިކަން. ދާން އެބަ ޖެހޭ. އެކަމަކު ދާން އޮތް މަގަކުން ނޫނޭ މި ދެވުނީ. އެކަމަކު ދެވިއްޖެ، ލޮލަށް އެބަ ފެނޭ އެތާ ހުއްޓާ. އެހެން ނަމަވެސް އެތަނެއް ނޫނޭ. ނޫނޭ. އެ ހަމަ ރަނގަޅު ވާހަކައެކޭ ވިދާޅުވަނީ އިނގޭތޯ. ދިވެހިރާއްޖޭގަ އިނގޭތޯ ތި ވިދާޅުވާ ދެ ކަންތައް ވެސް ރައްޔިތުންގެ މަޖިލީހާ ނުލާ ކުރެވޭނެ އިނގޭތޯ. ދިވެހިރާއްޖޭގަ އޮންނާނެ ތިބޭފުޅުން މިހާރު ބާރު ކަނޑުވާލާފަ ސުޕްރީމް ކޯޓެއް އިނގޭތޯ. މިހާރު އޮންނާނީ ޖުޑީޝަލް ސުޕްރީމް ކައުންސިލެއް އިނގޭތޯ. އެއީ އެކިޔާ ޖޭއެސްސީއެއް. ޖޭއެސްސީއެއް. ޖުޑީޝަލް ސުޕްރީމް ކައުންސިލް. ކައުންސިލް އިނގޭތޯ. ސުޕްރީމް ކޯޓެއް މިހާރު ނޯވޭ. ނޯންނާނެ. އެހެމަ ދިވެހިރާއްޖޭގަ ތިބޭފުޅުން ތިބޭފުޅުން މިހާރު ޖުޑީޝަލް ސަރވިސް ކޮމިޝަނުގަ ތި ތިއްބެވި އިސްލާހަށްޓަކާ ވަޑައިގެންނެވި ބޭފުޅުން ބާރު ކަނޑުވާލާފަ މި ތިބޭފުޅުން ހިތްޕުޅު ހެޔޮވަޑައިގަންނަވާ ކަހަލަ ބޭފުޅުންކޮޅެއް ލައްވައިގެން މި ސުޕްރީމް ކޯޓެއް މިހާރު އެކުލަވާލާފަ އޮންނަ. އަސްލުގަ މަގަކީ އެއީ. އިނގޭތޯ؟ އެ މަގަށް ދާންވީ، އެތަނަށް ދާންވީ އިންތިހާބު ފަސްކުރަން ޖެހިއްޖޭ ކިޔާފަ އެތަނުން އަމުރު ދޭނެ. ދެން ބުނަންވީ 2012 ކަލޭމެން ވަހީދުވެސް ބެހެއްޓީމެއްނޫންހޭ ހައެއްކަ ދުވަހު މި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ. މިހާރު މިވަނީ ކައުންސިލަރުންތައް ހަމަސް ދުވަހަށް ބައިތިއްބަން ޖެހިގެން. ބައިތިއްބަ ދޭނެ. އިނގޭތޯ؟ އެ ސުޕްރީމް ކޯޓުން އެ އަމުރު ނެރުނީމަ ދެން އެކަމާ ދޭތެރޭގަ ސުވާލު ކުރާނެ ކަމެއް ނޯންނާނެ. އެމީހުން އެކަން ނިމުނީމަ އެ އަމުރެއް ބާތިލްކޮށް ނިންމަފާނެ. އެހެންވީމަ ތިބޭފުޅުން އެހާ ބޮޑަށް ކަންބޮޑުވެވަޑައި ނުގަންނަވާތި. އެހެންވީމަ އެޑަމް އެ ފާހަގަކުރެއްވި ފަދައިން އަލުން ތިބޭފުޅުންގެ އެ ގެއްލުނު، ތިބޭފުޅުން އަސްލު މަންޒަރުގެ ތެރެއަށް ވަދެވަޑައިގަންނަވަން ވެގެން ޖައްސަވާ ސަކަރާތް ތިޔަ. އިނގޭތޯ؟ އެހެންވީމަ އެ ސަކަރާތް ނުޖައްސަވާ ތަންކޮޅެއް މަޑުމަޑުން ތިއްބެވުން ކަންނޭނގެ. މި މީހުންނަށްވުރެ އެކަ، މި މަޖިލީހުގަ އެކަ ގަދަޔަށް މި އަނގަތަޅާ މީހުންނަށްވުރެ މި އުޅޭ މަބްރޫކް. މާ ގަދަ. މާ މަޝްހޫރު ވެއްޖެ. އެހެން ކަމަކު ނުދޭ. އެހެން ކަމަކު މި ޑޮކްޓަރުންތައް. މާ މަޝްހޫރު ވެއްޖެ. މާ މަޝްހޫރު ވެއްޖެ. އެހެން ކަމަކު ނުދިޔަ މީހުން. ދެން ހަމަ އެއްޗެއް މީއްޗެއް ކިޔާގެން އިންޖެ ޓީވީއަށް ވާހަކަ ދައްކަ. ވާހަކަ ދައްކަ. މިހާރު މީހުންނަށް ޑޮކްޓަރ މުހައްމަދު އަލީމެން ފެނުނީމަ ކިޔާ ވައު ހޭންޑްސަމް. ދެން އަނެއްކާ ގާނޫނު އަސާސީ އިސްލާހު ކުރާ ވާހަކަ ތި ތަތި ދެއްކި. އިނގޭ ދެއްކި. ގާނޫނު އަސާސީ ހެދި މަޖިލީހުގަ ތިބި ގާނޫނު އަސާސީ ހެދި ރޫހާ ގާނޫނު އަސާސީ ކަންކަން ހުރި ގޮތާ މާއްދާތައް އެކަތި އަނެކައްޗާ ގުޅުވާފަ ހުރި ގޮތްގޮތާ އެއްޗެހި އެނގޭ މީހުން ވެސް އެތާ ތިބި އެންމެ ދެބޭފުޅުން. އެއީ އައްޑޫ ޝަރީފާ މި ހަސަން އަފީފާ ގާސިމް އިބްރާހިމާ ތިން ބޭފުޅުން ތިއްބެވި. ދެން އަސްލަމް ވެސް އަޅުގަނޑަށް ހީވަނީ. ދެތިން ހަތަރު ބޭފުޅަކު ކޮންމެ ގޮތެއް ތިއްބަވާނެ. އިނގޭތޯ؟ އުޑެއް ބުޑެއް ދަންނަ. އަސްލަމް ހިމެނިވަޑައިނުވާނެ ގާނޫނު އަސާސީ މަޖިލީހަކު. ހިމެނިވަޑައިނުގަންނަވާ. ދެއްތޯ؟ ދެން އެހެންވެ މީ ކަން އޮތް ގޮތް އަޅުގަނޑު ދަންނަވާލަން އޮތީ އިނގޭތޯ ތިބޭފުޅުން ގާނޫނު އަސާސީ އިސްލާހު ކުރައްވަން ވެގެން މި ރާއްޖޭގަ އޮތީ ކުއްލި ހާލަތު ބައްލަވާށޭ. ރާއްޖޭގަ ވެސް ސިއްހީ ކުއްލި ނުރައްކާ ހާލަތު އިއުލާން ކޮށްފައި މި ހާލަތުގެ ދަށުން މަޖިލީހެއް ނުބޭއްވޭނެ. އިނގޭތޯ؟ އެހެން މަޖިލީސް ދެން ބާއްވަން ނަހައްދަވާ. މަޖިލީސް ދެން ބޭއްވިޔަސް ނޫން، ވެސް. ނޫން، ނޫން، ވެސް ވިޔަސް ވެސް ނުބޭއްވޭނެ އިނގޭތޯ؟ އަދި ބޭއްވިޔަސް ވެސް. މި ހައްދަން އެ އުޅުއްވަނީ މުޅިން ގޯސްކޮށް. ވިދާޅު ދެއްވަބަލަ ހައްދަން ތި އުޅުއްވަނީ ކޯއްޗެއްތޯ؟ އަދި ހެއްދެވިޔަސް ވެސް. އެސް، އެސް. މައުމޫން އަބްދުލް ގައްޔޫމް އަޅެ ވިދާޅު ބައްލަވާ. އެހެންނޫންތޯ؟ އަޅުގަނޑު އެހެން ވިޔަސް ވާހަކަ ޖެހިދާނެ ނޫން. މުޅި ޖާން ހިތާ. ރުބީ، އަހަރެންގެ ދޮށީދަރި އަންނަ މަހު ވިހާނެ. ހިނގާބަލަ އަހަންނާއެކު ލަންކާއަށް ޖައްސާލަން. އެމަންޖެ ވިހަންވާއިރަށް އެކޮޅަށް ދާންވާނެއެއްނު. އަހަރެން ފޫހިފިލާނެ ރުބީ އަހަންނާއެކު ހިނގައްޖެއްޔާ. ސީރިއަސްކޮށްތަ؟ އެކަމަކު އަންނަ މަސް ވީމަ މައުގެ ޓެސްޓު ދުވަސްކޮޅާ ދިމާވާނެ. ރުބީ ނެތަސް ގޭތެރޭގެ ކަންތައްތައް ކުރަން ނިޔާންގެ އަންހެނުން ހުންނާނެއެއްނު. މައުވެސް ކުޑައެއްނޫނެއްނު. އޭނަ ފިލާވަޅު ދަސްކުރޭތޯ ބަލަން ނިޔާންވެސް ހުންނާނެއެއްނު. ރުބީ ނެތަސް މައުގެ ކަންތައްތައް ނިޔާނު ބަލާނެ. ވަރަށް ދާހިތްވޭ ސަލްއާ އެއްކޮށް. އެކަމަކު މައުރީނާ ނިޔާންގެ ގާތުގަ ބުނެލާފަ ގޮތެއް ނިންމޭނީ. މައުގެ ގޮތް ސަލްއަށްވެސް އެނގެއެއްނު. އެކުއްޖާ މިހާރުވެސް ފާރަލާވަރު އެނގެއެއްނު. އާދިލްއާއެކު މިހާރުވެސް ބޭރަށް ނުދަން އެއްގޮތަކަށްވެސް. ބައެއްފަހަރު އޭނަ ގުޅާވަރުން ފޯނުވެސް ނަގަނީ. އެކަންވެސް މައުއަށް ފާހަގަވެއްޖެ. އަހައިފި މަންމަ ބޯއިފްރެންޑް ކޮބާހޯ؟ މިހާރު ނާދޭހޯ؟ ރުބީނާ މިހެން ބުނުމާއެކު ސަލްމާ ހީގަތް. ސަލްމާ އޭނާގެ ހަގު ދަރިފުޅު އުޅޭ ގެޔަށް ދާން ކާރުގަ ނުކުމެފަ ރުބީނާ ގެނެސް އޭނާގެ ގެޔަށް ލައިފި. އަދި ސަލްމާޔަށް އަވަސްއަވަހަށް ޖަވާބެއް ދިނުމަށް ހަނދާންކޮށްދިން. އެޕާޓްމެންޓާ އަރާ ހަމަވީއިރު ދޮރު ހުޅުވާލާފަ ހުރިތަން ރުބީނާޔަށް ފެނުނު. އަވަސްއަވަހަށް އެތެރެޔަށް ވަންއިރު ބަދިގެ ތެރޭގަ އައިރާ ހަރަކާތްތެރިވާތީ ފެނޭ. އޭނާ މެންދުރަށް ކާމޭޒު ތައްޔާރު ކުރަނީ. ވަގުން އެހާ ގިނައިރު މިބައިގެ ދޮރު ތަންމިނަށް ހުޅުވައިގެން ނޫނީ ކަލެއަށް އެއްކަމެއް ވެސް ނުކުރެވެނީތަ؟ ބަލަ މީ ކަލޭގެ ރަށެއް ނޫނޭ ވަށައިގެން ހަތަރު ފަރާތުން ހުޅުވާފަ އަޅައިގެން ހުންނާކަށް. މަންމާ، މަށަށް މަންމަ ކިޔާނެ ކަމެއް ނެތް. ނުރުހިފަ ނިކަން ބާރަށް ރުބީނާ ބުނި. މަސްތެޔޮލީމަ ގޭތެރޭގަ ދުން ހިފާނެހެން ހީވާތީ ދޮރު ހުޅުވާލީ. އޭރުން ތަންކޮޅެއް އަވަހަށް ވަސްވެސް ބޭރުވާނެ. އައިރާ ވާހަކަ ދައްކަ ދައްކާ ހުއްޓާ ރުބީނާ ގޭތެރެޔަށް ވަދެގެން ހިނގައްޖެ. އޭނާ އެބުނި އެއްޗެއް ރުބީނާޔަށް އެއްކޮށް އިވުނު ހެނެއްވެސް ހީއެއްނުވޭ. ދޮރާ ދިމާލަށް އިރުކޮޅަކު ބަލަން ހަރަކާތެއް ކޮށްނުލާ އައިރާ ހުރި. ދެން އޭނާ އަވަސްއަވަހަށް ގޮސް އެޕާޓްމަންޓްގެ މައިދޮރު ލައްޕާ ތަޅުލީ ކުށެއް ކުރެވުމުން އެކަން އިހްސާސް ކުރަން އުޅޭ މީހަކު ފަދައިން. އަދި ކުރަން ހުރި މަސައްކަތަށް އެނބުރި އައީ ދެން. 1:15 ހާއިރު ނިޔާނު ގެޔަށް އައިސް ވަންއިރު އައިރާ ފެންވަރާ ރީތިވެލައިގެން އެނދުގަ އޮތް. އޭނާ ގާތުގަ ވަރަށް ފަހުން ގަތް ދިވެހި ވާހަކަ ފޮތެއް އޮތް. ފޮތަށް ބަލަހައްޓައިގެން އިނެއްކަމަކު އޭނާ އެ ފޮތް ކިޔަނީއެއްނު. ކޮޓަރިއަށް ނިޔާން ވަނުމުން އަވަސްއަވަހަށް އެނދުމައްޗަށް ފޮތް ދޫކޮށްލާފަ ހިނިތުންވުމާއެކު ނިޔާންއާ ބައްދަލުކުރި. އޭނާ ގޮވައިގެން މޭޒު ދޮށަށް އައިރާ އައި. ހާދަ ވަސް ރަނގަޅޭ. މަތި ޖަހާފަ ހުރި ތަށިތައް ހާވަން ފެށުމުން ނިޔާން ބުނެލި. ރޮށިތަ ބަތްތަ؟ އައިރާ އަހާލި. ބަތް ކާނީ. އައިރާ، މިއަދު ބޮޑުމީހާ ބުނެފި ނޫނަށް ޖައްސާލަން ވެއްޖޭ. އައިރާގެ ނިމުން ބަދަލުނުކުރާތީ އަހަރެންވެސް ހިތަށް އެރި އެ ފުރުސަތަށް ނޫނެކޭ ނުބުނާނަމޭ. ހުރިހާ ކަމެއް ހަމަޖެހޭތަ؟ މިބުނީ ހުރުމާ ކެއުމާ ކަންތައްތައް. އާ، އޮފީހުން ކޮންމެ ފަހަރަކުވެސް އެ ކަންތައްތައް ހަމަޖައްސާނެއެއްނު. މިފަހަރު މަހެއް ނުވާނެޔޭ ބުނީ. ދަތުރުގެ ތަފްސީލް ލިބޭނީ އަދި ފަހުން. އައިރާ އޯކޭތަ؟ އާ، އަހަރެންތަ ބުނީ އޮފީހުން އެހެން އަންނަ ފުރުސަތުތަކުގެ ބޭނުން ހިފާށޭ. ފުރަންޖެހޭ ތާރީހެއް އެނގުނީމަ ބުނޭ. އަހަރެން ނިޔާންގެ ދަތުރަށް ބޭނުންވާ އެއްޗެހި ތައްޔާރުކޮށްދޭނަން. މަހަކަށްވުރެ ކުރުވެއްޖިއްޔާ ރަނގަޅުތާ ދޯ؟ އައިރާ ހިނިތުންވެލި ނަމަވެސް އޭނާގެ ހިތަށް އުނދަގޫ އިހްސާސްތަކެއް އެވަގުތު ކުރެވިގެން ދިޔަ. މެންދުރު ކައިގެން ނިޔާން އެނބުރި އޮފީހަށް ދާން ނުކުތް ވަގުތު މައުރީން އައިސް ގެޔަށް ވަން ވަގުތާ ވީ އެއްވަގުތަކަށް. އެއްޗެއް ބުނާނެހާ ވަގުތު ނެތުމުން މައުރީންގެ ފަހަތަށް ގަތާލާފަ އޮތް އިސްތަށިގަނޑަށް ދަމާލާ ސަމާސާއެއް ކޮށްލާފަ ނިޔާނު ނުކުމެގެން ދިޔަ. މައުރީން ޔުނީފޯމާއެކު އައިސް ކާމޭޒު ދޮށާ ކައިރިވެލި. ކާން ހުރި އެއްޗެއް އޮޅުން ފިލުވާލި. އަދި ނިކަން އުފާވެލާފަ ދުވަމުން ކަހަލަ ގޮތަކަށް އައިސް އޭނާ ކޮޓަރިއަށް ވަދެގެން ދިޔަ. މެންދުރު ކާންވެގެން އައިރާޔާ މައުރީން ކާމޭޒު ދޮށުގަ އިށީނުމުން ރުބީނާޔަށް ކާން ގޮވަން އައިރާ އެދުނީ މައުރީންގެ ގާތުގަ. މަންމަ ބުނި ނުކާނަމޯ. ހީވަނީ މަންމަ އަދި ބަނޑުހައި ނުވަނީހެން. ހިނގާ އަހަރެމެން ކާން. ރުބީނާ ހޯދަމުން ދިޔަ މައުރީން އެނބުރި އައިސް ކާމޭޒު ދޮށުގަ އިށީން. އަދި ރުބީނާ ބުނި އެއްޗަކާމެދު އެއްވެސް ފަރުވާލެއް ނެތް ފަދައިން އޭނާ ކެއުމާއިގެން އުޅުނު. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. 39. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ ނެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. ކޮބާ އިއްޔެ ހަވީރު 5 ޖެހިއިރުން ފެށިގެން ގޮސް މެލޭޝިޔާ ޓިކެޓް ނަގަން ވެގެން ޚަބަރެއް؟ އަޅުގަނޑު ނުދެވުނޭ. އެހެންތަ؟ ދާކަށް ނުޖެހޭ، އޮންލައިންކޮށް ވަދެ އިންނަންވީ. އެހެންތަ؟ އަހަރެން އަތަށް 330 ޑޮލަރު ލައިގެން އިންދާ އެމީހުން ބުނެފި ގަޑި ބަދަލުވީއޯ ކިޔާ ރޭގަ 8 ޖެހިއިރު ހުޅުވާލިޔޯ. މަ ހީކުރީ ދާން ކަމަށް. މަށަކަށް ނުދެވުނޭ، މާ ރޯދަ ހިފައިގެން ތަންޑާވެގެން. ތަންޑާވެގެން އޮތީ. 330 ޑޮލަރު ހޯދިންތަ؟ 300 ޑޮލަރު އެބައޮތޭ. އެބައޮތް ދޯ. 30 އެބައޮތް. 330 ހަމަކޮށްލީ. 330. އިރުއޮއްސޭ 30. ވަރަށް އަގުހެޔޮކޮށް އަޅުގަނޑު މި ގެންނަނީ. ދެން އެކަމާ ހަމަކޮށްގެން ވީ ކަމެއް ނެތް. ހަރާމް ހަރާމް. މެލޭޝިޔާސް ދެވޭނެ ގޮތެއް ނެތި ދެއްތޯ. ސީއީއޯ ގެންނަން ވެގެން އުޅުނީ. އެހެންތަ؟ ސީއީއޯ ކެރުވަނެ ދެ. އެކޮޅު ވިއްލެވޭގެ އުޅުމަނިކޮށް. ވިއްލެވޭގެ އުޅުމަނިކޮށް ގެންނަން އުޅެނިކޮށް މިފަހަރު ކާމިޔާބެއް ނުވި ދެއްތޯ. މިހާރު މޯލްޑިވިއަން ނަމުގަ އެބައުޅޭ ފޭކު މެސެޖުތަކެއް ވެސް އިނގޭ. އެހެންތަ؟ މޯލްޑިވިއަން އޮތީ މިހާރު މި ދިވެހިންނަށް ޓަކައި ދިއްކޮށްލާނަމޭ މި ދޯ. އެހެންތަ؟ ދެން އަޅުގަނޑަށް ލަފާވަނީ އިނގޭތޯ ތި ފޭކު އެސްއެމްއެސް ތަކާ މި ހުރިހާ އެއްޗެއް ދެން ތި ވާހަކަ ތި ދައްކާނީ ތިބޭފުޅުންނަށް ވެސް ރަނގަޅު މަގަކުން ނޫން ހިނގުނީ. ލައްކަ އެއްޗި ބޮޑުވަރެއް ކިޔާ ތިޔަ ގެސް ސަކަރާތެއް. ލައްކަ އެއްޗި ގެންނަ އެންއާރްއޭ ކިޔާގެސް ބޮޑު ސަކަރާތެއް ތާ އެންމެން ގެންގޮސް އަނެއްކާ 12 ޓަނު ގެންގޮސް އޭގެ ތެރެއިން 8.91 ޓަނު އެއީ އާއްމު. ދެން އަނެއް ޓަނަކީ ކޯޗެއް، އަނެއް 3 ޓަނަކީ ކޯޗެއް އެއްޗެއް ކަމެއް ތިބޭފުޅަކަށް ނޭނގެ. އަނެއްކޮޅު އެހަކަށްދުވަހު މި ލަންކާއަށް ފޮނުވި 50 މީހުންގެ ކުޑަ ދެ ބޯޓު ފޮނުވާފަ މި 70 ވަރަކަށް، 75 ވަރަކަށް ދިވެހިންނާ ޓީސީގެ ޓީމާ ގޮވައިގެން ވަޑައިގަތީ. އޭރު ޓީސީ ޓީމް އެތާގަ 24 ދުވަހު ކަރަންޓީން ކޮށް މިހާރު އަނެއްކާ އަނެއް 14 ކަރަންޓީން ޖަހައިފި. ދައުލަތުން ހުރިހާ ހަރަދެއް ކޮށް. ދައުލަތުން ހުރިހާ ހަރަދެއް ޔޫތު މިނިސްޓްރީ. ދެން މިކަހަލަ މިލިއަނަކަށް ވުރެ ގިނަ ރުފިޔާ ހަރަދު ކުރި ލަންކާގެ ތިބި މި ކޮން ހޮޓަލެއްތޯ އެއީ؟ ލަންކާގަ އަހަރެމެން ޕާޓީގެ ފްރެންޑެއްގެ މި ދަންނަ މީހެއްގެ ތަނެކޯ އެ. ކިތައް މިލިއަންތަ؟ 5 މިލިއަންތޯ؟ އަޅުގަނޑު 1 މިލިއަނަށް ވުރެ ގިނަ ކަމަށް ވަނީ. މިލިއަން ކޮޅެއް ތަޅާލި ކަމަށް. ބައިވަރެއް ނޫން ދެން. ދެން މިހާރު މީގެ ވާގޮތަކީ އިނގޭ އެޑަމް އަހަރެމެންނަށް ޔޫމެންނަށް އަދި ކަމެއް ނުވެސް އަހަރެމެންނަށް ވަރަށް ރަނގަޅު ދަނޑިވަޅެކޭ މިއޮތީ. މިހާރު އެބަ ސްޓިމިއުލަސް ޕެކޭޖް ބަހާލަނީ. ބަހާލަނީ އަޅުގަނޑު އިނގޭތޯ. އަޅުގަނޑުމެން އަތްމައްޗަށް އަޅުގަނޑުމެންނަށް ހަމަ މި ލިބުނު ފުރުސަތުގެ ތެރޭގަ އަޅުގަނޑުމެން މި އަތަށް ނަގާލި 2 ބިލިއަން ރުފިޔާ. ހަމަ. އަދި ފަހުން އަދި އެތި ވަނީ އިންޓްރެސްޓް ފްރީޒް ކުރަން. މި ދައްކާކަށް ނުޖެހޭނެ. އަހަރެމެން ކުޑަކޮށް މި އަރިއަޅާލާއިރު މި ހުރިހާ އެއްޗެއް މާފް ކުރާނެ. މާފްކޮށްފަ ދެން އަންނަ ބަޔަކު ދެން ހަދާ އެއްޗެއް ހަދާފާނެ. އެހެންވެ ދޯ އަޅުގަނޑުމެން ފޯމު ބަލާނެ ވަނީ. ބަލައެއް ނުގަނެވޭނު. މިހާރު އަހަރެމެން ކޮޅަށް، އަހަރެމެން ކޮޅު ހަދަން ހިސާބު ހަދަން އަންގާ އޮތީ. ހިސާބު ހަދައިގެން މީ. އެހެން. ތި ހިސާބު ހަދައިގެން ތި ލަފެޑު ދާ. ހިސާބު ހަދައިގެން މިހާރު ނިންމައިގެން މީ. ހިސާބު ހަދައިގެން ގުޅާލީމަ ބުނީ އަދި އިއުލާނެއް ނުކުރޭ. މަޑުމަޑުން ތިބޭރެ ދޯ. އަދި މި އަނެއްހެން ގައުމަށް އިއުލާނު ކޮށްލީ އަދި މި ހުށަހަޅާކަށް ނެތޭ ދޯ. ދެން އަނެއްހެން ނޯންނާނެ. މިސާލަކަށް ޔޫމެން އިރުގަ އިނގޭ. ޔޫމެން އިރުގަ އޭރު ޒުވާން ވިޔަފާރިވެރިން ފަށަނީ ކިޔާގެ ސަމަ. ޔޫމެން އިރޭ. ކޮން އިރެއް؟ މަ ދުވަހަކު ސަރުކާރުގަ އުޅުނު ނޫން. ނޯ، މިދިޔަ 5 އަހަރު އުޅުނީ ސަރުކާރުގެ. މަ ސަޕޯޓް ކުރާ މީހަކު ހުރީ. މީހަކު ހުރި. އެމީހާ ދޭތެރެ ދޭތެރެއިން ޒުވާން ދޯ ކޮންމެސް ލޯނެއް އަންދު ދޭން. އެމީހާ ފާޑޭ މީހެކޭ. އެމީހާ އައިއެސް ނާ. ހުރިހާ ކަމެއް ހަމަޖެއްސި. ހުރިހާ ކަމެއް ހަމަޖެއްސި. ކަނދުފައްޗެއްގެ ދޭތެރެ އަޅާދިނީ ވެސް. ކަނދުފައްޗެއް އެޅި. ކަނދުފައްޗެކޭ އެޅި. ކަނދުފައްޗެއް އެޅި އެ ލުކުމާނު ކޯއްޗެއް މުހައްމަދު ފުޅު، މުހައްމަދު ފުޅު ތޯ؟ މުހައްމަދު ފުޅާ ލުކުމާނާ ޔުސްރީނާ ތިން މީހުން ވެގެން. މުހައްމަދު ފުޅާ ޔުސްރީނާ ކޮޅުފުށީ އިމްރާނާ އެމީ ގުރޫޕް ވެގެން ކަނދުފައްޗެއް އެޅި. އެޅި. އެ ކަނދުފައްޗެއް ކުޑާންނާނަމޭ. ތިންވަނަ ޖީލުގެ މަސްދޯންޏެކޭ ދާނެ. ދެން ހަމަ ނާ. އިމްރާނު ވަރަށް ބެއްޔޯ 3 ރިޔަނުގެ އެއްޗެއް އަތުވޭތޯ. އެހެން. އޭ ކޮބާ؟ ޖަހާފިޔޯ؟ އެހެންތަ؟ ތެދެއްތަ؟ ވަރަށް ސިވި ޖަހާފި. އެހެން. އޭ މީ މިހާރު އަނެއްކާ މި ވަނީ ކޯޓުތަކުން ކުރެވޭ ގޮތަށް ހަމަޖެހުނީ. އެ ކައިވެންޏަށް ފުރަތަމަ ޖެއްސި. އެހެން. މީހަކު ބުނޭ އިނގޭ އަހަރެން. އަސްލުތަ؟ އެހެން އެބަ ކިޔައޭ ރަށުތެރޭގަ. ރަށުތެރޭ ކިޔާ އެއްޗެއް ދޯ އިވޭނެ. ގުޅާލާ އަހާލަން ވީނު. ދެން އަހާލާނެ ކޭނެ ތަނު މި ރީމް އިނގޭ. އިމްރާންގެ ދޮށީ އަނބިކަނބަލުން. ދެން ދެ އަނބި ވެއްޖިޔާ އިނގޭތަ؟ ތުކި އެ ދޮގަކަށް ވެއްޖިޔާ އިނގޭތަ؟ މިހާރު ކޮން ވާހަކައެއް ތި ވެއްޓީ؟ ވަރަށް ވަރަށް މިހާރު އޭނަގެ ބޭބެ. މި ގޮޑި އަންނުދާ. ކޮރޯނާ ދޯ؟ ކޮރޯނާ. މިހާރު އޭނަގެ ބޭބެ. އިނގޭ، ހާ ޝައުގުވެރިވީ. ދެ އަނބޭ ބުނާއިރު. އަޅުގަނޑު ދެކެ އުޅޭ ކުއްޖެއް މިއޮ. ޗާންސް އޮތް ގޮތެއް ދޯ؟ އެހެން އުޅެވޭ ދޯ ކުޑަ. އެހެން އުޅެވޭ. ކުޑަކޮށް ކުރި ވަރަށް އެހެން އުޅެވޭ އޮތީ. އޭ މިހާރު ވާގޮތަކީ، މިހާރު މީގެ މައްސަ، މިހާރު މި ވާހަކަ ދައްކަން ޖެހޭ ހިސާބަކީ މި. އިނގޭ. ކޮންމެއަކަސް އަޅުގަނޑަށް ދެން އިނގެން ހުންނަނީ ހޯމް މިނިސްޓަރުގެ އެންމެ އަނބިކަނބަލެއް. އެ ކަމަނާގެ ހުންނާނެ ބޭބެ، މުސްތަފާ ކިޔާ ބޭބެ. ތިބޭފުޅާވެސް އެނގިވަޑައިގަންނަވާނެ އިސްލާމިކް މިނިސްޓްރީގަ ވެސް އުޅުއްވި މި އެޑިއުކޭޝަން މިނިސްޓްރީގަ ދެން ޔާމީނަށް ދެން ވަރަށް އުނދަގޫ ބޮޑުވެފަ ހުރި މީހެއް ތި މުސްތަފާއަކީ. އިނގޭ އެއްތަނުން އަނެއްތަނުން ދެން ލާނެ ހަދާނެ ނަހަދާނެ ގޮތެއް ނޭނގެ މި ބޭފުޅާ އެބަ ބުނެފަ. އަހަން ކޮއްކި އަންގާ ނުދޭ. މިނިސްޓަރެއް ގަންނަ ގަނޑެއް ގަންނަނީ. އަދި އުސޫލު ޕްރޮސީޖާސް ފޮލޯއެއް ނުކުރޭ. އެހެން ދެން އޭގެ މާނައަކީ ކަމެއް ހިނގައިފިއެއްނު. ދެން ކަމެއް ހިނގައޭ ކިޔާ ދެއްތޯ އަޅުގަނޑު. ކިޔާ ދެ އަޅުގަނޑަކަށް ނެ އަޅުގަނޑަށް ވަރި ހަމަ އިނގޭތަ؟ އަޅުގަނޑުވެސް އެ ހިނގި ގޮތެއް ދޯ އެކަން ދަސްކޮށްދިނީމަ. އަހަރުމެން އެމަގުން ހިނގާ ގޮތަށް. އެމަގުން ހިނގޭތޯ އުޅޭ ދެއްތޯ ރަނގަޅިއްޔާ ރަނގަޅުތާ. ރަނގަޅިއްޔާ ރަނގަޅު އިނގޭތަ؟ މި ބަލަ މިހާރު މި އެކަ ކާފިއު ގަޑީގަ މި އިއްޔެގަ އެކަކު ޖޫރިމަނާ ކުރި ނުތަ؟ އިއްޔެ ކުރީ ދުވަހު ދެއްތޯ؟ އެކަކު ޖޫރިމަނާ ކުރި ދެއްތޯ؟ ދެން އެހެން މީހުން ވެސް މި ހައްޔަރު ކުރި އަދަދެއް ގޮތް ދެއްތޯ؟ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން. އެކަކު ޖޫރިމަނާ ކޮށް އަނެކަކު އަނެއްބައި މީހުން ދޫކޮށްލީ ކީއްވެ؟ ދެން އެވެސް އާ ސުވާލެއް އިނގޭތޯ؟ އެ އެންމެން އެހެންނުތޯ ގަވާއިދާ ޚިލާފްވާ އެންމެންނާ ވިދާޅުވީ މި މޫނު ދެއްކެން ވެސް ގެންނަނީ އެންމެން ހަމަހަމަކޮށް. ހަމަހަމަކޮށް. ދެއްތޯ؟ ޖޫރިމަނާތައް ވެސް ނުޖެހެނީ. ހަމަހަމަކޮށް ދެއްތޯ؟ ހަމަހަމަކޮށްތާ. ދެން އާ އެކަން އޮންނަނީ އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ އިނގޭތޯ. އޭ މިހާރަކަށް މީ ކޮން ރަށެއްގެ ފަނޑިޔާރެއްތޯ މި އުޅެނީ؟ އިންނަމާދު، އިންނަމާދު. އިންނަމާދު. އިންނަމާދު މެޖިސްޓްރޭޓް. ވަރަށް ވަރުގަދަ މީހެއް. ދޮގެއް ހަދައްޕަ ބޮޑު. ބޮޑު ދޮގެއް. ހެކި ހުއްޓާ ބުންޏޯ ހެއްކެއް ނެތޭ. ހެކި ހުރޭ ނާޅޭ ބުންޏޯ. އޭނަ ބޭނުން ގޮތަކަށް ހުކުމް ކޮށްފަ އެހެން ހަދާނެ ވާނެ. ބާލްތިއެއްގެ ފުރާ ހެކި ގެންދިޔަ. ގެންދިޔަ. ކުޑަ ދެ ބާލްތިއާ. ކަޅު ދެ ބާލްތިއާ. ކަޅު ދެ ބާލްތިއާ އަނެއް މި މަތިޖެހި ބޯތައްޓެއްގެ ހެކި ގެންދި. އޭގެ ފާހާނާ ތެރެ ހުރޭނު. އޭގެ ދޮންނަ ބޭނުން ކުރާ. އޭގެ ދޭތި ފުރާ ގެންދިޔަ. އޭގެ އެކައްޗެއް ހުރި ފޮޓޯ އަޅާފަ އަނެކައްޗެއް ހުރި. ކަޅު ހަމެއްގެ ފުރާ އެއްޗެއް ގެންދެވޭނެ. އެކައްޗެއް އަޅާދިނުމަށް. ގެންދެވޭނެ. އެ ކިތަންމެ ބައިވަރު ގެންދެސް ގަބޫލުކޮށްގެނެއް ނޫން އިންނަމާދު. މީހަކު ބޭނުމެއް ނޫނޭ ގަބޫލު ކުރާކަށް އިނގޭތޯ. ކިރިކަ މި އަނެ މިރުސް ގަހަކަށް ފެންތިއްކެއް ބުރީއޭ. އޯ، މިހާރު މީގަ ވާގޮތަކީ އިނގޭތޯ މިހާރު އިންނަމާދޫގަ މިހާރު މި ނަރުދަމާ އަޅަނީ. އިނގޭތޯ މަސައްކަތަށް ގޮސް ހުރި ބިދޭސީއެއް ދެން ނަރުދަމާ އަޅާއިރު މަގުތައް ކޮންނާނެ. ބަނގްލަދޭޝް ކުއްޖެއް. ބަނގްލަދޭޝް ކުއްޖެއް 28 އަހަރުގެ. އިނގޭތޯ ބޯއީއެއް. ދެން އެސޮރު ކުޑަކުއްޖެއް. ދެން އެސޮރު އެއްކަލަ މެޝިންތައް ބަލަހައްޓަން މިހިރީ. އެއްކަ މަގު ކޮންނަ އެއްޗިއްސާ ނަރުދަމާ އަޅާ ސާމާނާ އެއްޗިތައް ދެން ހިފާ މިއުޅެނީ. ހޮޅި ފެންޖަހަން. ހޮޅި، އެއްކަ 48 އިޔާސްގެ މޭން. އިނގޭތޯ ނިކުމެ އެއްކަ މި ގަސްތަކަށް ފެންޖަހަން މިއުޅެނީ. އުޅެނިކޮށް އެކަ ދެން މީނަ ބުރުވަނީ މެޝިނަށް. އިނގޭތޯ ނަރުދަމަޔަށް މީނަ މި ބުރުވަނީ. މިރުސްގަހަށް ފެންދޭން ޖެހޭ މީހާ ނަރުދަމަޔަށް ފެން ބުރުވާން ވާނެ. ދެން އެކެ ބަނގާޅު ކުއްޖާ ގޮސް ބަނގާޅު ކުއްޖާ ބުނަނީ ބޭބެ މި އެހެން ނުހަދާ. ވާހަކައަކީ ފެން އަންނަނީ، މެޝިން އަންނަނީ. މެޝިން އަންނަނީ. މެޝިން އަންނަނީ، މެޝިން ހިނގަނީ. މެޝިން ވަޑިއެއްތަ ތީ؟ ދެން އެހެންވީމަ އެކެ އެހެން ބުނީމަ ހިތްހަމަނުޖެހުމެއް އުފެދިގެން އެސޮރުގެ ތަޅާފޮޅާ އެސޮރުގެ އެއް ލޯ ދުއްވާލާ. ސަމާސާ ކުރޭ. ސަހާ ބުނެ. މިއޮތް ތަން ވެސް މުޅިން ކަޅުވެ އަދި އޮތީ އެހެން މީހުން ބުނެ. އަދި އެހެން މީހަކު ގޮވައިގެން އައިސް. ދެވެރިން ވެގެން ރޯނާ ގަންނަވާ. 48 ބޯއީއާ 37 އިޔާސްގެ ބޯއީ. އެހެން. ދެ ބޯއީ. ޓޫ ކުދިން ވެގެން. ޓޫ ކުދިން ވެގެން އައިސް އަނެއް ކުއްޖާ. ބަނގާޅު ކުއްޖާ ރޯނާ ގަންނަވާޔާ. ފައިޓް. މި ދިޔައީ ދޯ. ދެން އެވެސް ކޯޓަށް ހުށައެޅި. ކޯޓަށް ހުށައެޅީމަ ބުންޏޯ ނޯ ޕްރޮބްލަމް. ގާޒީ މެޖިސްޓްރޭޓް ބުންޏޯ ދެޓްސް ފައިން. އެހާ ބާރަށް ހެއްކާއެކީގެން ދިޔަ. އެހާ ބާރަށް. ރޯމާ ދުވާލު ދިމާއަށް ފެންނަ ގޮތަށް މީހަކު ކިހާ ކަންތައްތައް ދެއްތޯ؟ މީހަކު މަސައްކަތް ކުރަނިކޮށް، މި އެތަނަށް ފެން ޖަހަން ނުކުތް މީހަކު ދެއްތޯ؟ އޭނަގެ ފެން ހޮޅިން އެ މެޝިނަށް ފެން ދާތީ އޭނަ އެ ވާހަކަ ބުނިކަމަށްޓަކާ އެފަކީރު މި އަރުވާލި ވަރު އޮބާ ބާއްވާ ތަޅާ ރޯނާ ގަންނަވާލާފަ މި އެކަމާ ބެހޭ ހެއްކާ އެކީގަ މި ކޯޓަށް ގެންދިޔައިމަ ކޯޓުން އޭނަ ދޫކޮށްލި މައްސަލައެއް މި ދިމާވެގެން މިއުޅެނީ. ދެން އެ މައްސަލަ މިހާރު މި ޕީޖީ އެކަމާ ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގެން މިހާރު އޭނާގެ މި މެޖިސްޓްރޭޓުގެ މައްސަލަ މި ބައްލަވާދެއްވުމަށް، ސުލޫކީ މައްސަލައެއް އެހެންތޯ ބައްލަވާދެއްވުމަށްޓަކާ، މި ޖުޑިޝަލް، ޖޭއެސްސީ ދެއްތޯ؟ ޖުޑިޝަލް ސާވިސް ކޮމިޝަނަށް މައްސަލަ ހުށަހަޅުއްވާނެ ކަމަށް ވިދާޅުވެފަ މިއޮތީ. ދެން އަސްލު މީގަ ވީގޮތަކީ އިނގޭތޯ؟ މިހާރު އެދެމީހުން ތިބީ ދޫވެފަ. އެދެމީހުން ތިބީ ދޫވެފަ. މިހާރު އަސްލު މީގަ ދިމާ ދެން މިހާރު އެތާގެ މި ބަނގާޅު މީހާ ހުންނަން ވެސް އޮންނަ ރައްކާތެރި މާހައުލަކަށް. ރައްކާތެރި މާހައުލެއް އެސޮރުގެ ދުވަސް އަނެއްކާ ދުއްވާ މި ބުނީ ފެންކޮޅެއް ޖަހައިގެން، ޕްލީޒް ޑޯންޓް ޑްރިންކް އިން އެ ބުނި ކޯޓު. އެސޮރު ގޮސް ބުނީ އޮހެރެ. އެހެންތަ؟ ޕްލީޒް ޑޯންޓް. ޑްރިންކް ވޯޓާ. ފެން ޖަހާކަށް ނުކިޔާ ޑްރިންކް އިން. އެކަ ދިން ފެންޓަނު ހުސްވެގެން ބުނުވިތަ؟ އަޅުގަނޑު ސީވަޅި ދެއްތި ކައި ކަމެއް ދިމާވި. އެ ދެން މީގަ އިނގޭތޯ އަނެއް މި އަޅުގަނޑު ދަންނަވާފާނަ ތި ވިދާޅުވާ މައްސަލަ މި މިހާ ހިސާބަށް އައިގޮތް އިނގޭތޯ. އެހެން މި ދަންނަވާ ވާހަކައަކީ އެކަމާ ގުޅިގެން ވަރަށް ގިނަ ބަޔަކު އިއްޔެ ސޯޝަލް މީޑިއާގައި ކަންބޮޑުވުން ފާޅުކުރި. އަދި ބިދޭސީއަކަށް ވެސް ދިވެއްސަކަށް ވެސް އިންސާފު ލިބެން ޖެހޭނެ ކަމަށް ކޯޓުތަކުން ހަމަޔާ އުސޫލުތަކުގެ ތެރޭ ހާއްސަކޮށް ފަނޑިޔާރުން އަދުލަށް ކަންކަން ކުރުމުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވިގެންދިޔަ. އަދި ޕީޖީ ޝަމީމަށް ވަރަށް ގިނަ ބަޔަކު ޓެގް ކުރައްވާ އިލްތިމާސްތައް ކުރެއްވި. އެ ވާހަކަތަކަށް އިޖާބަ ދިނުމުގެ ގޮތުން ޝަމީމް ޓްވީޓެއް ކުރެއްވި އިއްޔެގަ. ޓްވީޓުގަ ނޫން ތާމަކޮށް ވާހަކަ ދައްކަވަނީ. އާދެ. ދެން އެ ޓްވީޓުގަ އޮތް އެއްޗެއް އަޅުގަނޑުމެން މި ނޫސްތަކަށް ގެނައިރުގަ ކޮންމެސް ވަރަކަށް އޮތީ އޮޅިފަ. އެއީ މިސާލަކަށް ހެކި ހުށަހަޅާފަ އޮއްވަސް އެއަށް ރިއާޔަތް ނުކުރި މައްސަލާގަ ޖޭއެސްސީއަށް މި މައްސަލަ ހުށަހެޅި ކަމަށް. އެހެން، އެހެން ބުނީމަ ބުނެވިދާނެ ފަނޑިޔާރަކު ނިންމި ނިންމެވުމަކަށް ނުފޫޒު ފޯރުވާ. ކުރީމެއް ނޫން. އާދެ. އެގޮތަށް އޮތް ދެން، ޝަމީމް ފަހު އަޅުގަނޑާސް ވާހަކަ ދެއްކެވި. ދެން ވިދާޅުވި މި ތިމަންނަވެސް އިބާރާތް ކުރެވިފައި ގޮތުން އެގޮތަށް މި ނޫސްވެރިންނަށް ބެލުމުގެ ފުރުސަތު އޮވެދާނެ ކަމަށް. މަފްހޫމަކީ މިއީ. ފަހުން ދެން ޝަމީމްވެސް ރަނގަޅު ކުރާ އަޅުމެން ނޫސްތަކުގަ އެކަން އޮންނާ ރަނގަޅުކޮށްފަ. އަޅުމެންނަށް ފަހުން ޕީޖީގެ އޮފިޝަލަކު ޔަގީންކޮށްދެއްވި ގޮތުގަ މި ޖޭއެސްސީއަށް ފަނޑިޔާރުގެ މައްސަލަ މި ހުށައަޅަނީ އޭނަ ފަހުން މި މައްސަލާގެ މި ޕީޖީން ވެސް އަދި ކަމާބެހޭ އެހެން ފަރާތަކުން އަދި ހުކުމްގަ ވެސް އިނގޭތޯ މީހުން ދޫކޮށްލާ މި ވާހަކަ ދެއްކިޔަސް ބުނެ ފުލުހުން ނެތޭ އެއްވެސް ހެއްކެއް ތިމަންނަ ކުރިމައްޗަށް ގެނެސްފަ. އެހެން އެއީ ކަނޑައެޅިގެން ދޮގެއް. ފުލުހުން މި ޑޮކްޓަރަށް އެ މީހާ ދައްކާފަ ލިބިފަ ހުރި ގެއްލުންތައް ޑޮކްޓަރުގެ ބަޔާން ލިޔު ކިޔުމުން ހުށަހެޅި. އަދި މީގެ އިތުރަށް މި އޭނަ އަނިޔާ ކުރަމުން ދަނިކޮށް މަންޒަރު ފެނުނު މީހެއްގެ މި ބަޔާން ހުށަހެޅި. އަދި ފުލުހުން މި މައްސަލާގަ ތައްޔާރުކުރާ ބަޔާނާ ހެކިތައް ވެސް ހުށަހެޅި. އެހެންވީމަ މި ހުރިހާ ކަމެއް ކޮށްފަ އޮއްވާ އެއްވެސް އެއްޗެއް މިތަނަށް ހުށައެއްނާޅަ. އެހެންވީމަ ދެން ދޫކޮށްލަން ޖެހޭނެ ނޫން. އޭނަ ވާހަކަ ފަނޑިޔާރު ވެސް އެހެން ވިދާޅުވާ ހިސާބަށް ދިޔައިމަ ދެން އަޅުގަނޑުވެސް ގަބޫލު ކުރޭ ދެއްތޯ. ފަނޑިޔާރަކު ދޮގު ހަދާ ކަމަށް ވާނަމަ އޭނަ ފަނޑިޔާރު ކަމުގަ ހުންނަން މި ހުރުމުގެ ޝަރުތެއް އެ ގެއްލެނީ. ދެން ޕީޖީގެ މި ޕްރޮސެކިއުޓަރުން އަދި މި ޕީޖީ ވެސް ފާހަގަކުރައްވާ ކަމެއް އޮވޭ. މި ދާދި ފަހުން މި ހުޅުމާލޭގަ ހަމަ މި ކަހަލަ ކަމެއް ދިމާވި. އެއީ ރޭޕްގެ ހާދިސާއަކާ ގުޅިގެން ފުލުހުން އެކަން ވަރަށް ބޮޑަށް ތަޙްޤީޤުކޮށް ޕްރޮސެކިއުޓް ކުރުމަށްފަހުގަ ޕީޖީ މައްސަލަ ފޮނުވީމަ، އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ އެބޭފުޅުން ވިދާޅުވެފަ، ތި ލިޔުމެއް ވެސް އެއްޗެއް ހުށަހަޅާނެ ނެތޭ، ދޫކޮށްލާނެ. މިހާ ސީރިއަސް ކަންތައްތަކުގަ އެބަހުއްޓޭ ފަނޑިޔާރުން މިކަންކަން ކޮށްފަ. އަދި މިހާރުސް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އެބަ ބައްލަވާ އިނގޭތޯ ޕީޖީ ބިޝާމް ހުންނެވިއިރުގަ ހުށަހެޅި މައްސަލަ. އެއީ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ މި ޖިންސީ އަނިޔާތަކެއްގެ ސަބަބުން ދުނިޔެއާ ވަކިވެގެން ދިޔަ މި ޒިޔާދާ ނައީމްގެ ވާހަކަ. ތިނަދޫ ފިރިމީހާގެ ފަރާތުން ލިބުނު އަނިޔާތަކެއް ކަމަށް ބުނަނީ. ދެން އެ މައްސަލާގަ މިހާރު ދަށު ކޯޓުން އެބައި މި ހުކުމެއް ކޮށްފަ. އެ ހުކުމްގަ އެބައި މި ދައުލަތުން ހުށަހެޅި ލިޔުންތަކާ ޚިލާފް ވާހަކަތަކެއް ލިޔުއްވާފަ. އެހެންވީމަ އެ މައްސަލަ ބެއްލެވި ފަނޑިޔާރުގެ މައްސަލަ އެބައި މި ޕީޖީ ބިޝާމް ޖޭއެސްސީއަށް ހުށަހަޅާ. ދެން އެކަމް އެ ކުރިޔަކަށް ނުދޭ. އެހެންނަމަވެސް އެ ހަމަ ކުރިޔަށް ދާ މައްސަލައެއްގެ ގޮތުގަ އޮތީ. އެހެންވީމަ އަލަކަށް ކުރާ ކަމެއް ވެސް ނޫނޭ ފަނޑިޔާރުން މިގޮތަށް އަމަލު ކުރާތީ މައްސަލަ ހުށަހެޅުމަކީ. އިނގޭތަ؟ ކުޑަކޮށް ތަފާތުކޮށްލާ އަޅުމެން ނިންމާލުމުގެ ބަޔަކު ބައްދަލުކޮށްލާނެ. އިނގޭތަ؟ ދީވާނާކޮށްލާފަވާތީ ލޯތްބަށް އެދިގެން ރޯލީމޭ. ނޭނގޭހާވެސް ބުނެދެން ލޯތްބެއް ވާތީ ހިތުގަ ވާނަން ގުރުބާން. ފޮނި އުއްމީދެއް އިހުސާސް ވާތީ ތި ހިޔާލެއް ފިނި ރޯޅީގަ ވީ. ދީވާނާކޮށްލާފަވާތީ ލޯތްބަށް އެދިގެން ރޯލީމޭ. ހޯދަން ނޭދެން ލޯތްބެއް ތީނުން ލިބެން ނެތުމުން ރޯލީމޭ. ފުރަގަސްދީފަ ދިޔަހެން ދާތީ ހިތުގަ ޖެހިދޭ ކަރުނައިން ފުރިދޭ. ދާކަށް ނޭދެން އާދޭސް ކުރަމުން ބާރެއް ނުވެޔޭ ފަހަތުން ދެވެޔޭ. ދީވާނާކޮށްލާފަ ވާތީ ލޯތްބަށް އެދިގެން ރޯލީމޭ. އަޅުމެން މިހާ ހިސާބުން ސުރުޚީތަކަށް ބަލާލާނަން. ރާއްޖެއިން އިތުރު 5000 ޓެސްޓު ކިޓް ގާނޫނު އަސާސީ ބަދަލު ކުރެވޭނެ ކަމާމެދު މަޖިލީހުން ފުރަތަމަ ސުވާލު އުފައްދައިފި. މޫމިނާ އަބްދުލް ގައްޔޫމް އަވަހާރަވެއްޖެ. ގާނޫނު އަސާސީ އިސްލާހު ކުރަން ހުރަހެއް ނެތް އޭޖީ. ފަނޑިޔާރުގެ މައްސަލަ ހުށައެޅީ ދޮގު ހަދާފަވާތީ. ގާނޫނު އަސާސީ ބަދަލު ކުރެވޭނެ ކަމަށް ފިލްޒާ ލަފާ ދެއްވައިފި. މެލޭޝިޔާ ދަތުރުގެ ޓިކެޓް ވިއްކުން ފަސްކޮށްފި. ޓްރެވަލް ކުންފުނިތަކަށް ލުއި ހޯދަން މަސައްކަތް ކުރަނީ. ޕީސް ޓީވީ ރާއްޖެއަށް ނުފެންނަ ގޮތް ހަދާފި. އެ ތީ ކޮން ކަހަލަ ވާހަކައެއް؟ ދެން މިހެން މިހާރު ކިތަންމެ ދުވަހެއް ދެން މީޑިއާ ނެޓުން އެބަ ބުނެޔޯ މި ޓެކްނިކަލް މައްސަލައަކާ ހެދި ރާއްޖެ މިހާރު ސިގުނަލް ނާންނަނީޔޯ. އެހެންތަ؟ ރާއްޖެ ރާއްޖެ މި ނާންނަނީ މި މަލިކާ ހަމަ ވެއްޓިފައި އޮންނަ. އެހެންވީމަ ތީ އިންޑިއާއިން ކުރި ކަމަކަށް ވާނެ. އެހެންތަ؟ އެ އިންޑިއާ މިހާރު އުޅެނީ މި ތި ޕީސް ޓީވީއާ ދެކޮޅަށް މައްސަލަތައް ނަގައި. އަނެއްކާ ޒާކިރު ނައިކަށް ވެސް އެހާ ދުއްޕާން ކޮށްގެން މިހާރު ޒާކިރު ނައިކް އިންޑިއާން ވެސް އެރޭ ކަންނޭނގެ. އިންޑިއާން މިރަށަށް ނުގެންނަން ވެސް އެބަ ފަތުވާ ނެރެފަ. މިރަށަށް ނުގެންނަން. މިކޮޅުގެ އިލްމުވެރިޔަކު. މިކޮޅުން އެ ތި މީހާ އެނގި ކަމަށް ވާނެ. އިނގޭތަ؟ ދެން އަނެއްކާ މޯލްޑިވިއަނުން ބުނެއްޕޮ ފައިދާއެއްގެ ނޫނޭ ދަތުރުތައް މި ކުރަނީ. ޕީސް ޓީވީ. އޮހޯ، އެހެން ސުރުޚީއަކަށް ދަތީ. މި ސުރުޚީ ގަޑިވީމަ ދަތުރުތައް ކުރަނީ ފައިދާގަ ނޫން ކަމަށް މޯލްޑިވިއަނުން ބުނެފި. އެހެން. ދެން ކޯޗެއް ހޯދާ؟ ކުރީގަ ކުރާ އަގަށްވުރެން ބޮޑު އަގު އެހެނަސް ފައިދާއެއްގަ. ދެން ކޯކޯ ކުރި ރައްޔިތުންނަށްޓަކާ. ރައްޔިތުންނަށްޓަކާ. އެހެން ވެއްޖާ ރަނގަޅު ވަރަށް. ދޯ. އެގޮތަށް ދެމީހުން ދޫކޮށްލި މައްސަލަ އިސްތިއުނާފް ކުރަނީ. ދިރާގުން ސިވިލް ސަރވެންޓުންގެ މަސައްކަތަށް ހިލޭ އިންޓަނެޓް. އިއްޔެ ފެށިގެން ކޯޓްތަކުގަ ކައިވެނި ކުރެވޭނެ. މޯލްޑިވިއަންގެ ނަމުގަ ފޭކް ކޯލްތައް. ހެޕީ މާކެޓުން ފިނިކުރި ބާވަތްތައް އަގުހެޔޮކޮށްފަ. އަސްދޫނި ސެބެއް 70 ކިލޯ. ފިނިކޮށްފަ. ފިނިކޮށްފަ. ފިނިކުރި އަނެއްކާ، ފިނިކުރި އެބަހުއްތަ މި ރުއްކުރި؟ ރުއްކުރިއެއް ނެތް. އޭ ރުއްކުރިއަށް ވާދެ. އެހެންތަ؟ މާދަމާ ހެނދުނު އިރާދަފުޅު ކުރައްވާފަ ކުޅުދުއްފުރި. އެހެންތަ؟ އިންޝާﷲ. އަޅުގަނޑު ކުރީގެ ލޯގަނޑު. ލޯކޮޅެއް ދެން އޮތިއްޔާމު ދޭނަން އިނގޭ. ލޯކުރި. ލޯކުރިކޮޅެއް. ވަރަށް މީރުވާނެ. ވަރަށް މީރުވާނެ. ބަޑިޖަހާ. ފިނިކޮށްގެން އިނގޭތަ؟ ފިނިކޮށްގެން ވަރަށް މީރޭ. ބަޑިޖަހާ ތަމްރީނެއް ހިނގާތީ ސަމާލުވާން އިނގޭ. ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. އެ ފަހުން ޖެހި މި ހެދި ތަމްރީނުގެ ސޮތި މީހެއްގެ ކަނދުރާ. ކަނދުރާ ދުއްވާ. އަދި އެފަހަރު ޖަހަނީ ހުޅުދެ ކައިރި. ސަފާރީތަކާ އެއްޗެހި ގިނައީ. އެހެން. ކަނދުރާ އެއްޗެހި ގޭގަ ބަހައްޓާ ނިކުމެ އުޅޭތީ. ދެކޮޅު ދެއްތޯ ޖަހާފާނެ ހަމަ. އޭ އަދި އެބައޮތޭ ވިސްނާން ޖެހޭ ކަމެއް. ކަރަންޓީނު އަންނަ މީހުންގެ ފޮޓޯ ނުނަގާށޭ. އެހެންތަ؟ އެމީހުން ވަރީ މި ތަތި ޓުވީޓް ކޮށް ހެދި. ކުކުޅު ވާގަނޑު ލާ އިންޓަވިއު ދީފަ. ކުކުޅު ކާއްދީ. އިންޓަވިއު ދީ، އިންޓަވިއު ދީ، ވީޑިއޯ ފޮނުވާ ކަންތައް ކުރޭ. ދެން އެތާނަ ދިޔަ މީހުން އެއީ ނޭނގޭ ބައެއް ނޫން. ގިނަ މީހުން އެނގޭ. އަނެއްކާ ވަރަށް މަޝްހޫރު މީހުން އެތާނަ ދިޔައީ ވެސް. ދިޔައީ ވެސް. އެހެން ނުވާނެ. އޭގެ މީހުން ބެންކޮކް އުޅެނިކޮށް މިހާރު ބޯޑަރު ބަންދު ކުރީ. އޭގެ ގިނަ މީހުން ބެންކޮކް އުޅެނިކޮށް ބޯޑަރު ބަންދުވީ. ދެން އެގޮތަށް ޖެހުނީ ކަރަންޓީނަށް ދާން. އެކަ ހިފިނުހިރގެ އުޅޭ މީހުން ގިނައީ. ގިނައީ ވެސް އިނގޭތޯ. އެ މީހަކަށް ޓުވީޓް ނުޖަހައި ނޫޅޭ. މީޑިއާގެ ވެސް މިނެސް ވަރަށް ގިނަ އަދަދެއްގެ މީހުން. އެބަ އުޅޭތޯ. ކަރަންޓީން. އަޅުމެން މިހާ ހިސާބުން ނިންމާލަން އިނގޭތޯ. މިއަދަކީ ހަފްތާއިން އަންގާރަ ދުވަސް، އޭޕްރީލް މަހުން 7 ވަނަ ދުވަސް، ޝައުބާން މަހުން 14 ވަނަ ދުވަސް. އަދި މިއަދަކީ ނަކަތުން ދިނަށަ. ރޭވަ. ރޭވަ. ރޭވައިން 13. ރޭވަ ނިމުނީ. އިރުވައި ނިންމީ. އިރުވައި ނިންމީ. އިނގޭތޯ އާ މޫސުމަކާއެކު އަޅުމެން މާދަމާ ބައްދަލުކޮށްލާނަން. ދެއްތޯ؟ މޫސުން ކެރީގެ އަސަރު ފޯރާނެ ދެކުނާ އުތުރަށް. އިނގޭތޯ މެދުތެރޭގެ މޫސުން އާންމުގޮތެއްގަ ރަނގަޅުވާނެ. އިރު އުތުރާ އިރުން ގަޑިއަކު 3 މޭލާ 10 މޭލާ ދެމެދުގެ ބާރުމިނުގެ ވައިޖެހޭނެ. ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ. އިނގޭތޯ؟ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން މާދަމާވެސް އިރާދަކުރެއްވިޔާ ބައްދަލުކުރުމަށް އުއްމީދު ކުރަން. މާދަމާ ނަމަ އަނެއްދުވަހުގެ ޝޯ ވަރަށް ޚާއްޞަވާނެ. އިރާދަކުރެއްވިޔާ. އިންޝާﷲ. އެހެންނޫންތަ؟ އެ ވާހަކަ ދެން އަޅުގަނޑު މާދަމާ ދައްކާލާނަން. ދެއްތޯ؟ އެ ވަކިވެދާނެ ދެއްތޯ މިއަދު؟ އެހެން ވަކިވެދާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.